মোর জীবনী শৌ এহান। মি এ সঙ্গীত চর্চাহান, আমার এলার চর্চাহান, এলা বুলিয়াও নাগই। আমার যে কীর্তন আহান করিয়ার শ্রাদ্ধ কর্মর পালা এতার, আমারতা গরে মালঠেপগো। মি কনাকে এলা তামকরলু সময়হান গুরু রাখলু, হানতে গুরু রাখাত গেলেগা লেংকার লগে আমি পিশাচ বুলিয়ার, বাংলায় পিসন্ডি বুলতারা তাই। ওতা পাতা দুহান এক করিয়া থার, ওতালো পালা হংকরিয়া থার, বাজা কোলা হংকরিয়া, ওতালো খেললু তাম। মি আমার বাংলাদেশ মাতৃবন্দনাহানলো মি উদ্বোধনী করলু। ওহানাত আরাকউ বেশে বান করে বেলাসি মোর শৌ এতাই। উদ্বোধনীহান করেসু এলাহান আনি আমার কীর্তনর লগে জোড়া দিয়া দে বেলা। মাগো, তব সন্তানে করি আরতি, লহ লহ সালাম ভক্তি, মণিময়ী বসুমতী। কীর্তনর এলার লগে জোড়া দিয়া ফার্স্টে আনতেই থাকতে। নেটে তুললা কাছাড়র মানে। এতা পারা ওজা কই সালাম বুলতো। এহান নেটে কাইল। কাইলাংতে মরাং, আমি তে নাও চাউরিও নাই নেটে। মরাং মোর ছাত্রগই মাতল, ওজা, বদনাম আহান নিকুলিল তোরতা কিতা। তি সালাম বুলেছ তোহান, ভারতবাসী দুঃখ পাসি, প্রকাশ করলা। উঠিয়াতে কীর্তন বাবু গিয়া হমা দিয়া, হে রাধে, কালার লগে প্রেমে করানি, টেইপাঙে হপনে দেহানি, প্রেমর বাদন বাদলো তোরে আজি, হে হমাজি, কালার প্রেমে মরাত পড়লু আজি। মোর ত্রিপুরাবাসীয়ে আজি মোরে অপমান এহান দেনার কা বুলিয়া, গারফুলা লাভা হল মোরে থেংকরে হতা। ওই তপুগই উত্তরহান দিয়া আইল, ওজা খানিক করে বাসা। চন্দ্রমোহন ওজা ওর ওজাকর লগে তি এলা দিলেগা হনাত বয়সর অনেক তফাত আসো, কিন্তু তোর গুরু কৃপা আসে বুলিয়া চন্দ্রমোহন ওজার ওজাকর লগে তোর এলা দেউইলা। আজি চন্দ্রমোহনরতা গুরু কৃপা আসে বুলিয়া তোর লগে দেউইয়ারতা। আর আকু এলা আমি বিকৃতি করেছি, হুনো তুমি বাবা সিরাই, কুঞ্জ বনে আজি থাম্পাল সাদোসে, রাঙিলা নীলোয়া রঙে কুঞ্জ গঙালোসে, কুঞ্জ বনে। বয়োজ্যেষ্ঠ গিরিগিথানিরে হমা, বারো কনাক বেইবুনি নিঙল হাব্বিরে মোর বানা নুংশি। আজির পডকাস্ট এহান মোর জীবনর কা বুলে বহুত ডাঙর সম্পদ আহান, বহুত হারৌপার দিন আহান। কিয়া বুললে আজি মোর লগে আছে গীতশ্রী চন্দ্রমোহন ওজা, যেগো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ইশালপা নাঙহানরে উজ্জ্বল করেছেগো। হানতে ওজারে মি আজিকার প্রোগ্রাম স্টার্ট করানি মনাউরি ওজা। তি বাংলাদেশ মাতিকত্ত মোর এরে ইনভাইটেশনহান, মোর বার্তন এহান পেয়া যে তি আহিলে ওজা, ওহানর কা বুলি আমি মোরতা ভাষা নেই প্রকাশ করানির। ওজা, আমার এরে পডকাস্ট শো হেনাত স্বাগতম জানাউরি। ওজাই আজি কর্মজীবনর বহুত উপাধি তরে দেছি, বিভিন্ন সরকার বা অর্গানাইজেশনর পক্ষত্ত। ওজাই ওতা শর্টলি মাতিয়া ইন্ট্রোডাকশনহান, পরিচয়হান দিয়া দে আমার। মহৎ গিরিগিথানিরে মিও হমা থেউরি। মিতে কথা মাতাইতে নাও জানুগো। এলাও হবাই, এলা আও দেনা নোয়ারুরি মানু আগই। কথা প্রসঙ্গে মাতিয়া যে মানুরে বুঝিত, ও যোগ্যতা অহানতে নিয়াম কম থাই। বারো কথা মাততে, নিশ্চয়ই মি সন্দেহ করি লেইলেক অইতেও পারে। লেইলেক ও বললেগাও, গিরিগিথানি নিজ গুণে ক্ষমা করে দিও। কারণ মি লেকচারার কথা নাগই নাই। হানতে মোর শৌ এগই যেতা আঙকরলো মোরে বাকা, যে ওজাই তোর জীবনে উপাধি প্রাপ্ত কিতা গুণ গুণ প্রাপ্ত অসত, এহানি আমারে হুনুয়া দিলে হারৌ অইতাঙাই বুলিয়া মাতের। তে নিজর গুণহান মাতানিতে থক নেই। আচ্ছা, পরিস্থিতি এনে না মাতিয়াও নুয়াইলু। মি অমুক আগো বুলিয়া মাতানি ওহান মি নিয়াম হিন পাউরি। আর হিন পেলেও পরিস্থিতি এনে কালহানে মাতলো থাকতে না মাতিয়া নোয়ারতৌ। মি এলা তামকরলু জীবন ইহানে পিছে থাক, মি যে থাকাত কিতা কিতা পাসুতা। নিয়াম অসেগো, গিরিগিথানি। প্রথম মি যেবাকা এলা তামকরিয়া গরে গেলুগা অহানাত, পৌরি সংস্থা আহানাত তৌরি। আমার লেংকা আনে দাদিরাং আরো রূপার মেডেল আহান পুরস্কার বাবদ। কারণ জিংলো বুলিয়া দেসি, আমি জিংলো আর মাতানি হিন পাউরি, বানা পেয়া দিলা। বানা নুংসি পেয়া আমি সালপা চারিগো হিলা অহানাত, মোরে হুনার মেডেল আহান পিদা দিলা। অহান প্রথম মি পাসু অহান। দ্বিতীয়, এলা জানা করলু, বিভিন্ন জাগাত সম্বর্ধনা দিতারা। ওতা হাব্বি তারিখ খেল মনে নেই মোর। ওতা লেখিয়া আছে অবশ্য। লেখিয়া যাইলে এপা ওতা হাবি মোর মেমোরিত থনাতে হিন পাউরি নাই। তবে মুখ্য মুখ্য আনি আছে আনি মাতিং। রাধাকুণ্ড রাধা মাধব মন্দির সাংকা অহানাত ফার্স্ট মি গেলা এলা দিলু আগো। ওহানর সার্টিফিকেট আর মোরে দেসি রাধা মাধব কমিটির তৌরি। বারো এর আগে আরাকউ আছে। ওতা কুংহানর পরে কুংহান খানি উল্টা পাল্টা অইতই মোর মাতানি আনাত। অইলেও জিনিস আইতে মাতাত পড়েছু। প্রথম আমার সিলেটে রেডিও সেন্টারে প্রোগ্রাম যেবাকা আমি মণিপুরী পেইলাং। পেইলাং ওহানাত প্রথম মণিপুরী প্রোগ্রাম এহান মি স্টার্ট দিয়াছুগো, মি আরম্ভ করেছু আগো। ওহানাত প্রোগ্রাম আমি আরম্ভ করে মরাং তৌরি আরম্ভ অইয়া গেলগা। অইতে অইতে পিছে আমি বন্ধ অইলু। কিয়া বন্ধ অইলু তা? অডিশন চেইতারা ডিপার্টমেন্টে তো। তে মি ছিল অডিশন মোরে লইতে অইতে বাঙালি শৌ আগো। ওই মোর মণিপুরী সঙ্গীত সম্বন্ধে, গান সম্বন্ধে কিতা অডিশন দিতে গিয়া। বারো মি তারে গিয়া আদাব আহান দিয়া তা মোর অডিশন দেনা ওহান মি মনান হিন পেইলু। কারণ নিখিল বিষ্ণুপ্রিয়া সমাজর উপাধি প্রাপ্ত আগো মি। গীতশ্রী উপাধি দেসিগো মোরে, হুনার খারু পিদা দিয়া, কাছাড়েত্ত। এগোই গিয়া বাঙালি শৌ আগরাং গিয়া যে আমি বা নমস্কার আদাব দিয়া, তা মোরে পরীক্ষা লনা হান, মোর সমাজর ইজ্জতে ধরের। মোর সমাজর ইজ্জতে ধরের বুলিয়া না করলু মি। না আমি অডিশন দেনাত আহিতৌ, নাহিতৌ। দেখো, পরিচালক ওরে মাতলো, ইয়ারও না করিস, মি অডিশন দেনাত নাহিতৌ। কারণ কিয়া? মোর সমাজহানরে হেয় করানি আনর। মি সমাজহানতে, মি দুর্বল অই, মোর সমাজহান হুকাং করানি মি না মনাউরি। তবে এহান মি পারতৌ, যদি চেইতারা সঙ্গীত সম্বন্ধে আলোচনা করিক, রাগ সম্বন্ধে আলোচনা করিক বুললে মি মুভ করতৌ আহিয়া। আলোচনা করিক বুললে, বা মি তানুর অডিশন দেনাত আনা হান। মি মনান হিন পাউরি, ইয়ারও না করি, মি না, ওহাতে প্রোগ্রাম না, না মি প্রোগ্রাম না করতৌ। মি না করতে প্রস্তুত, মি কিন্তু অডিশন দেনাত নাহিম। এরপরে জিডিএ থাইলো আরো আমার ঘোড়ামারার শৌ আগো, শিক্ষিত শৌ আগো, সমীর বুলিয়া, লেখকগো। তা বৈশাখী চ্যানেল করলো। অনাথ বৈশাখী চ্যানেল টিভিত প্রোগ্রাম করতে গিয়া মোরে মাতলো, ওজা, মি বৈশাখী চ্যানেল তোরে বরানি মনাউরি, টিভি প্রোগ্রাম হান। ঢাকাত। হে, মি তো ওতা পারতৌ থাং হে। ওজা ওতার গজে ওত গয়ে আই। হুদ্দা তোর মূর্তিগো দেখাইলে মোরতা বালা। বুলে তে গেলুগা অনাথ, উদ্বোধনী আন তি কর বুলের। তে উদ্বোধনী আন করতে মি যে এলাহান দিলু আন তো তিসে আগো হুনুয়া দিন। বাংলাদেশ মোর জননী সুকৃতি মা মণিময়ী বসুমতী। মাগো, তব সন্তানে করি আরতি, লহ লহ সালাম ভক্তি, মণিময়ী বসুমতী। এহানলো দীঘল আছে এলাহান, ওহান হাবি দেনার তো সময় নেই নাই। হ্যাঁ। মি আমার বাংলাদেশ মাতৃবন্দনাহানলো মি উদ্বোধনী করলু। ওহানাত আরাকউ বেশে বান করে বেলাসি মোর শৌ এতাই। তে উদ্বোধনী আন করেছু এলাহান। আনি আমার কীর্তনর লগে জোড়া দিয়া দে বেলাসি। অপরূপ কথা আনে, আনতে বাতে কীর্তনর লগে, কীর্তনর এলার লগে জোড়া দিয়া ফার্স্টে এহান দেই থাকতে নেটে তুললা কাছাড়র মানে, এতা পারা ওজা আগই সালাম বুলতো। এহান নেটে কাইল। কাইল হাংতে মরাং, আমি তে নাও চাউরিও নাই নেটে। মরাং মোর ছাত্রগই মাতল, ওজা, বদনাম আহান নিকুলিল তোরতা কিতা। তি সালাম বুলেছ তোহান, ভারতবাসী দুঃখ পাসি, প্রকাশ করলা। কুংহানে, তি দেখাতে বাদে মোর ইয়ত, মোবাইলত থইছু, আঙ্গা। আনিয়া দে, ওহো, তানি ভুল ধারণা অসিতা হে। মি এলা আহান দিতে কি পোশাকহান পিদে হুতাছেই। মি পাঞ্জাবি লাগাছু নাই। সাবেক আমার ফেসুম পিদেছু, ওড়না লাগাছু। বারো মোর কীর্তনর এলাহান দিতে মি কি পোশাকহান পিদেছু। গাড়িত ফুতি নেই, নকুন কাঠি আছে, পালার ফেসুম আছে, কয়থান আছে, চন্দনগো আছে। তানু হার না পেয়া, এহানর লগে এহান মিলা দেখিতা হে, ওটা ফুতিহান লাগতি করেছি পারা। আনতে এহান হুনিয়াতে ভারতবাসী গুণীজন গিরি গিথানি দুঃখ পেয়া আপত্তি করেছিলা। আনতে মি ওর উত্তরহান দিলু তা যে, মি এলা এহান বৈশাখী চ্যানেলে দেছু আনে, আমার শৌ এতাই হার না পেয়া, আমার কীর্তনর এলার লগে জোড়া দিয়া দিছে ইয়াতে হে। কিন্তু পোশাকহান তঙাল অইয়া তেহান খেয়াল করিও, বুললু। এরপরন্ত me radio programme করলু, টিভি প্রোগ্রাম করলু। এরপরে এই মোর মণিপুরী সঙ্গীত এহানলো এশিয়া দেশ মহাদেশ এরে দিয়া ইউরোপ মহাদেশে গেছিলু আগো মি। স্পেনে প্রোগ্রাম করলুগা, করতেগা আমার প্রোগ্রাম যাতে আনতে, আমার স্বাভাবিক আমার জাতীয় প্রোগ্রাম যাতে গানের সঙ্গে বাজনা। এলাহার অনুসারে দাগ্য বাড়ানি। ওতার প্রোগ্রাম, ওতা বিপরীত প্রোগ্রাম, আমার বিপরীতর। অর্থাৎ দাগে ওলো মিউজিক খেলিয়া মোর মুঙাত পড়তে যাওয়া না, তার মিউজিক ওয়ার লগে মি এলাহান দেনা। আচ্ছা। দাকুলা গিয়ে ফের, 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 ফের বুলিয়া মোর মুঙাত পড়লা, এলা না পাউরি। তৎক্ষণাৎ গুরুয়ে কৃপা করলো। পঙি তলে সিঁড়ি, কাঁচা মজা নাচেরি, ডেলগো বাগিয়া বলেতে, হেরে দাহিয়া কাদিরি, পঙি তলে সিঁড়ি, এহানলো রক্ষা করলু। এতা আমার লোকগীতি। তো ও প্রোগ্রাম ওতা করিয়া দেশ চারিহানর কম্পিটিশনহান। ভারত, বাংলাদেশ, চীন, পাকিস্তান। প্রভুর কৃপায়, গুরু কৃপায়, ও কম্পিটিশন ওহান 4 দিন প্রোগ্রাম করলাম, আর লাস্টর দিন ওহান আমারে লাস্টে থইলা, এ মণিপুরী প্রোগ্রামে। ওহানাত মিয়া মাতলু, মোর সঙ্গী ওতারে। ফার্স্টে গেলাঙা নাই, ও ওজা গেছে আর তা। যে কোনো প্রোগ্রাম লাস্টে থইতরা, ফার্স্টে গেলাঙা হান হারপিও। আমারে লাস্টে থইলা হান, আমি ফার্স্ট অইলাং তা হারপিও। প্রোগ্রামে কাইলাঙ্গা, কাইতেগা আর আকৌ বিপরীত য়ারি আহান, মোর য়ারি তা হুদ্দা বেসেপ্তা। বিয়ানে প্রোগ্রাম আহান করিয়া আইলাং থাকতে হিনপাসু নাই, বয়স বলুয়া মানুও নাই, রৈথানাত করলাঙ্গা হান। প্রোগ্রাম আহান করলাঙ্গা তা স্পেনের রাজধানী বার্সেলোনা, বার্সেলোনার পার্কত করলাঙ্গা, রুদগত। আনতে তার হবা তাতে হবাতা নাই, ও তাতে আমার তুলনাবিহীন। আমার দেশর প্রাকৃতিক এতাই ওতাই অনেক ব্যবধান। আনতে ও প্রোগ্রাম আহান করে হিনপিয়া পরশু নাই, বারো আরাক প্রোগ্রাম আগা আছে, মোর সঙ্গীতে, ওজা উঠ, আরাক প্রোগ্রাম আহান করা, মি নোয়ারতৌ যাইয়া। মি নোয়ারতৌ যাইয়া, মোর তা গাড়িও না দের। বলে চলে মোরে তুলিয়া, মোর বেগ টেগ কথা ঠিক করিয়া, করতান কাতান বড়া দিয়া গেলাঙ্গা, গাড়ি চড়িয়া। গিয়া হমানির 3 মিনিট আগে করতান আহান বিচারতে, করতান আহান আছে, আহান নেই, না বরাছি। তে, মি গায়ক আওয়াই করতান আহান নাই, তে কিসাদে গাইতৌ তা। কিহান করতাম আইতা, কিহান করানি? চিন্তা না করিও, আমি এক করতালে গাইতাম পারি বুললু তা না। মি করতাল আকখানলো গাইতৌ। খুব চিন্তা না কর, তুমি মোরে কিন্তু নাচেও। মোরে খুব নাচেও। তোমার কর্তব্য করিয়া যাও, আমি তোমার ভিতরে হমিতৌ, মি করতাল আকখানলো বাজিতৌ। কাইলাঙ্গা, কাইয়া আরম্ভ করলাম। করুরি আনতে কিহান, করতাল এহান ধরেছু, আত আহানলো অভিনয় করুরি। অভিনয় মানে তানুর শিক্ষক মি। অভিনয় আর দেখা দৌরিতা, মোর ইশারালো তানুরে নাচুয়াউরি, বারুয়াউরি। বারো থতালো তানু যেহান দাগর পুনরান বাড়িত আই নাই, ওহান মি তানুর দাগর গজে মাতুরি। একেবারে দাগর গজে তানু যেহান বাড়িত আমি মাতে দৌরি, আতহানলো ইশারা করুরি। জবর হবাই। হাত তালি দিলা, জবরদস্ত করে দিলা, হাত এক করতালে বাজাইয়া আইছি। এতা প্রোগ্রাম করিয়া, গিয়া বার্সেলোনাত প্রোগ্রাম করিয়া ঘরে আহিলু। এরপরে এরে রাধাকুণ্ডত সার্টিফিকেট দিলা। অবিত্ত করি আমার এর আগে ত্রিপুরা কৈলাসহরে আরাক প্রতিযোগিতা আহান করলাতা। বাংলাদেশর ওজা দুগো, ভারতর দুগো। ডাকুলা আও আগো, জোড়াহান, দুয়ার আগো। পুরো ইয়োহান, উপহারহান ডাকুলারতাও নেই, দুয়াররতাও নেই, প্রাইজহান যেন তে হুদা ইশালপারহান। ইশালপার আসিলাংতা ত্রিপুরার অজা মৌর, আসামর অজা ব্রজকুমার পসা বুলিয়ার অগো। আচ্ছা, আচ্ছা। বাংলাদেশে তো অজা কুঞ্জ হাবিত্ত নেইগো মি, তো তানুর তলে। চাইরোগোর প্রতিযোগিতা আরম্ভ করলাংতা ঠিক 9:30টার সময়। আরম্ভ করিয়া গায়ার, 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 গায়ার। জাজমেন্ট আছে, হবা মানু জাজমেন্ট। জাজমেন্ট ওতা প্রসন্ন কাকা প্রিন্সিপাল, কৈলাসহর ধর্মনগর কলেজর প্রিন্সিপালগো। না ধর্মনগর না, না কোরাং আছে, তা প্রিন্সিপালগো। এরপরে তা কিন্তু তার জন্মস্থান বাংলাদেশ। প্রসন্ন বাবুর তা। তার সাংনাত জাজমেন্টে বহেসিতা বলানন্দ বাবু। ওগো ওই আমলর। আজকে বহু বছর আগর আমলর ক্যালকাটা ভার্সিটির গোল্ড মেডেল প্রাপ্তগো। এতা জাজমেন্টে বহিতা। গায়ার, গায়ার, গাইতে গাইতে, গাইতে গাইতে যখন 12টা 1টা বাজিলগা, 12টা বাজিলগা, 9:30টাত্ত আরম্ভ করেসি ওগো। ওহানাত মাতানি ঠিক নেই। পসা ওজা আউট অইল, টিকে নোয়ারল। টিকে নোয়ারানির কারণহান আছে তাইহান যে ইশালপা চারিগো উবা আছে। চাইরোগোর মা হেডগো ইয়া উবা আছেগো মৌর ওজা ত্রিপুরার। 2 নম্বরে আমার বাংলাদেশর কুঞ্জ ওজা। 3 নম্বরে ব্রজকুমার ওজা, 4 নম্বরে মি উবা আছুগো। তে 1 নম্বর ওজাগো, যেহান ওজা, এহান দ্বিতীয় হান। ওহান বাকি তাই কাপানি না। পারলে তার হাত হমিয়া তি বাহাদুরি করিয়া উপরে যাগা, নোয়ারো তাই ইম্পানি থাইস, তার বেড়া না করিস। তে আগই দিলে হাব্বিয়ানে প্রতিযোগিতা করিয়া নাই, তোরে এত মি সুন্দর করে দিং, তি মাতলে এত মি আলাকো হবা করে মাতিং, তি যেতা খল্লিক দিলে এত মি আলাকো হবা করিং, এলা আনতেই মহান। এ চেষ্টাত আসি সময়হান। ব্রজকুমার ওজা আউট অইল, নোয়ারল টিকানি। থাইলাংতা তিনগো। কুঞ্জ ওজাই, মিয়ে, মৌর ওজাই। 2টার মাপা আগত, 1:30 2টার মাপা আগত, কুঞ্জ ওজাও আউট অইল। নিকুলিয়া গেলগা, টিকে নোয়ারল। থাইলাংতা মৌর ওজাই মিয়ে। তখন প্রায় 2:30 3টা বাজারগা সময়হান। প্রসন্ন ওজাগই, প্রিন্সিপালগই, মোর দেশরগো নাই। দেশর কুত্তাও বালা বুলতারা ইয়ারি আহান আছে। ইয়ারি সোয়ান দিন প্রমাণ পেইলুতা। আচ্ছা। তা ছাত্র আগরে প্রেম করার দাবের আছে মোরে। ছাত্রগই 10 টাকা আলো প্রেম করিয়া মোরে মাতেরতা, ওজা, আমার স্যারে মাতলে খানি করে বারে নিকুলতে উনি। 1 মিনিট। বুললো আনতে, তখন নিকুললু, কিতা বুললো তা? হার্ড কন্টেস্ট তুমি দেগিয়ে বাকা। যদিও তি 20 অইয়া, ত্রিপুরার ওজাগই 18 অর প্রাইজহান তারাং দিয়া ইতাই, কেন বয়োজ্যেষ্ঠ আগো। স্যারে মাতলে ডিঙ্গানি লাগতই। ডিঙ্গানি লাগতই, নতুবা বাদ দে। নতুবা তি শেষ অবরগা। ডিঙ্গানি লাগতই। এবার ওহান হুনিয়া হমিতে আমি চিন্তা করানি গেল, মি কিহানলো তারে ডিঙ্গিতৌতা। মি দিয়া নোয়ারিম এলাহান তা দিয়া নোয়ারের, মৌর ওজাগই। বারো তা দিয়া নোয়ারব এলাহান মি দিয়া নোয়ারুরি। মি যেহানও দিং, ব্রেনিশ মানু নাই, ওহান তা রিপিট করে পারে। তা যেহানও দে মি রিপিট করে পারে। রিপিট করে নোয়ারতই এলাহান মি বিসারা তা দিন ওহানর কা। হঠাৎ নিংসিং অইলু। মোর বাংলাদেশি বাটিওলি সুরগো। ওগো কিন্তু তা নোয়ারতইগো। আচ্ছা। ওগো নোয়ারতইগো। তারে লানলো মনাই পট করে তুললু আর কি। বাটে খাং অইয়া চেইল, খাং লাগিয়া চেইল, মোর কিতা করতা বুলিয়া। সুরতে তার অভিজ্ঞতা নেইগো। এগোলো করলু হানাত, দুয়ারগো সেতা, হিঙ্গালার অজিত দুয়ার ওজাগো। ও কিন্তু মোর এলারে, মোর লগে সব সময় মোর গেংগ নাই। ফুক্ক উঠিল জানা, আমি তেরাদে চেইলু। তোরতা প্রাইজ নেই মানুগো। মোরে বেড়া না করি। এহান প্রকাশ্যে না মাতিয়া, ইশারালো মাতলো, ইশারা করলো। বো মোরে হেল্প কর। বো, না, উঠল বইল। আনতে মৌর ওজাগই ডাকুলাগো সে আউরো বিদ্যা ওজা। দেগিয়ে মারুপ। দেগিয়ে দৌ লাগা বাকা। হ্যাঁ। আনতে মারুপ খেলাসি, তাহলে ফিরইছিল করে খেলাসিগো। আচ্ছা। তে বিদ্যা ওজাগই চারতা মৌর ওজাগই জিঙক। আজিকার প্রাইজ এহান মৌরই পাক। চন্দ্রমোহনে নাপাক। এহান তার মনোভাব অহান আমি হারপাউরি। মৌর ওজার এলাহাত এমনই সন্দেহ যে নাপ করিয়া বাড়ার। মোর অনা খানি বউ বরার। হারপাউরি। দুঃখহান লাগিল। যে দেউরি এলা এহানাত বউ হমার থাকতে দুঃখহান লাগিল আনতে। মি এলো জয় করং বুলি অসুখ নাই। বাটুলি সুরে গেল। কাদা আদে হাতে গই আমি এলাহান দেউরিও গই। ওজা সন্দেহ বদলা বুললু। ওজা সন্দেহ বদলা। না বদলার। দ্বিতীয়বার বারো মাতলু। ওজা সন্দেহ বদলা। না বদলার। তৃতীয়বার যাতে যেহান বারানির আমি মাতলু তা। দিত তিন তা, তিন তা খিতা, দিন তা খি, দিন তা বুললু হাংতে, ওজাগো নাই, সৌয়া দাগো থিয়া নিকুলিয়া গা বুললা। তে তার লগর গতে, মি যেহান মাতলু অহান বারার তা না। তাতে দেখো সে নাগেল গা নাই। সোনাই সোহাগা অইল। কাইল, কারণ হমা নোয়ারলো থাকতে তা। হমা নোয়ারলো হের অগত বুলিয়া মি ঠেলাউরি গনে। এবার সময় অন্তে পূর্ণ যৌবনর সময়হান নাই। বয়স কতি অইতই ওজার? ও সময়হান। হ্যাঁ। মোর তা 40 কিতা অইতই। ও প্রতিযোগিতাহানাত। কাইল অহাত মোর দেশর মানু দেবে বলান্দ বা প্রবাস, প্রসন্ন হব বুলু নাই। এগিয়ে মুকসি মুকসি দিলা। চেয়ার নাই সব কুঙ্গই কারে ওদে চারে হান। হারপেলু মি। সিকো মুকসি সব জ্ঞান দিলা। লুকিয়া দিলা হান। হারপেলু। অর্থাৎ অনেক ঊর্ধ্বে গেলগা মোরতা। হ্যাঁ। মি হারপাউরি। অনেক ঊর্ধ্বে গেলগা। থক্ক নিকুললু। হমা দিয়া, মি আর এক সময় আসরগত না থাইলু। হমা দিয়া, এমনই চালাক আহান করলু, তা তো দুষ্টামি বুদ্ধি। কিন্তু আজিকার দিনে ওটা প্রকাশ করলে মনার শান্তি পেত। আচ্ছা। পাপ করেও তা নাই। এটা মারলে পাপ ককইতইগ নাই। এটা মারলে পাপ ককইতইগ। মানু এনে আকইয়া, কারণ ভারত, ত্রিপুরা, আসাম, বাংলাদেশে প্রতিযোগিতা গাড়ি রিজার্ভ করিয়া মানু আসিগ না। মানু হমানির পর দৌড় মুঙ আনদে বাহা বাজিয়া আহান থুয়াছি, পিঠি এত আহান থুয়াছি। অন্য গদে মানু হমানির পর নাই, উঠান আঠান হাবি চম্ম বুঝেছিগো। আসরে মোরতা বাগানির দরকার। মি চিন্তা করতে হলো, পাপ করেছে তা কক বুলিয়া ইয়ারি তা দেউরি তা না। আসরে মোরতা বাগানির দরকার। কিসে এদে বাগতে উতা। সব মানু না নিকুল তারা পথে গদে, বায়ু কোনে গদে নিকুল উতা না। বুঝ গিরি খানি করে, এতে বেয়াপা বহি রাবো থানা ইমা ইন্দল বহি রাবো না, কোনে হতে, ও গদে হনি কুলুতা। খানি করে, খানি করে। হ্যাঁ, ওটা কমিয়ান লো মইল থাং উলাতে। 9টা তো করেছি, 4টা বাজার, আরতাও দিতাঙাই থাং। আমি তো এটা পাথর থাং, বুলু আনতে, ওয়া করে মানু বাগো বল ধরা। এই মগজে নাই নাই বুলেও বেয়াপা 300-400 বুক করে উঠবো লাগা। আসরও বাগিল। মগজে নিকুলিয়া গিয়া, হুরে বাড়াতে গিয়া চাপিয়া চাইলুগ আর কি। এপে যা করর তা কর, মি এত আটা ঠেলিম তা নেই। এবাতে মানু বাকলা থাকতে আসরগো জমা নোয়ারলো তা। আর না জমিল। না জমিল আনতে কমিয়ান লইল নাই। লইয়াতে মাইকগো ধরলা তা। আনতে মাইকগো ধরিছিলগো, ডাক্তার তপু। আবো আছে মানুগো। এগোই মাইকগো ধরিয়া মোর ইয়ারি পরি যে, ওজা এগোতা ভারত বাংলাদেশে ছাত্র হতগো, এগো রেডিও প্রোগ্রাম করেরগো, ওটা প্রোগ্রাম করেরগো বুলিয়াতে মোর গুণগান গানা আকল ভাঙতে। পচা ওজাগো, হ্যাঁ, মৌর ওজাগো বুক উঠিল, জারে নোয়ারলো। উঠিয়াতে কীর্তন বাবু গিয়া হমা দিয়া, মোর ত্রিপুরাবাসীয়ে আজি মোরে অপমান এহান দেনার কা বুলিয়া, গারফুলা লাভা হল মোরে থেংকরে হতা। বই তপু গই উত্তরহান দিয়া আইল, ওজা খানিক করে বাসা। চন্দ্রমোহন ওজা ওর ওজাকর লগে তি এলা দিলেগা হনাত। বয়সর অনেক তফাৎ আছো, কিন্তু তোর গুরু কৃপা আছে বুলিয়া চন্দ্রমোহন ওঝার ওজাকর লগে তোর এলা দেউইলা। আজি চন্দ্রমোহনর তা গুরু কৃপা আছে বুলিয়া তোর লগে দেউইয়ারতা হে। তেও তার ওজার লগে দেহতগা গো হে। হবা উত্তরহান পেইল। বহিলগা। পচা ওজাগো ব্রতকুমার এগো উঠিল। উঠিয়া তাও গিয়া হমা দিয়া, গিরিগিথানি, প্রাইজ এহান বর্ডার লাল করে না দিও, না দিও, ভারতর ভিতরে থই বুললগা। বুললো হানতে, এ তপু মাইকো ধরেছে, ওজা, আপনে প্রোটেস্ট করানি না সাদে হাফ টাইমে আউট হত গো তি বুলে ইলো। তি হাফ টাইমে আউট হত গো হে। তি প্রোটেস্ট না করি বুলিয়াতে, ও দিনই মোরে রূপার খারু পিদাইলাতা দিন ওহান। সার্টিফিকেট দিলা। এরপরে, এরে মি পেইলু আতা, থাকাথান পেইলুতা, তখন ডাক্তার দেবেন মহাসভার প্রেসিডেন্ট আছিলতা। এন্তে ভগতপুরে করলা, তারিখহান মতা লেখা আছে, আমি মাতে নুৱারি। ওহানাত, এরে উপাধি এহান দিলাতা মোরে। উপাধি এহান দিতে প্রশ্ন করেছিলা মোরে। মঞ্চগত কাকরিয়া ঠিক আমার সংকীর্তনে কররাং মতো আনলো। কিন্তু এমনে নাগই। বামুন অয়া আইয়া অভ্যর্থনা করলো, সম্ভাষা করলো, লেইচন্দন কিতা কিতি দিয়া বরণ করে দিল। বরণ করিয়া তা লামির দাই মাইকত মাতলা। শৈলানর এলা আহান লেখিয়া দিলাতা মোরে। এহান ওটা ব্যাখ্যা করে দে। এলা আনতে আন, মিউ দর্শন। মন্থর চলত হি বৃষভানু রাসনন্দিনী। মাধব মিলন আসে নিকুঞ্জ কানন মাঝে। পহিরল নীল শাড়ি চম্পক বরণী ধ্বনি। এ শব্দ কি? লাইন এহানি ব্যাখ্যা করে দে। 7 মিনিট সময়। কাগজহান চেয়া ব্যাখ্যা করানি করলু। মন্থর চলত হি বৃষভানু রাসনন্দিনী। এগত 9 মিনিট অবরসেগা। ব্যাখ্যা করুরিতা। শুধু মন্থর চলত হি বৃষভানু রাসনন্দিনী। এগর যে ভিতরে কিতা আছে? আমার সঙ্গীত জগতরতা কিতা আছে? কারণ এ শব্দ গীত বাল্য পৌগণ্ড কৈশোর যুবা, শান্ত দাস্য সখ্য বাৎসল্য মধুর। পঞ্চরস, পঞ্চকর্ম আছে গো, এ শব্দ গির ভিতরে। এটা ব্যাখ্যা করানি করলু আমি। এ মন্থর বলতে এটাতে রাগের ইন্দ্রিয় নাই। রাগ আগরতা ঠিক মানব দেহে গত 10 ইন্দ্রি আছে নাই, চক্ষু, কর্ণ, নাসিকা, জিহ্বা বুলিয়া নেইতা ইন্দ্রি 10গো। ঠিক আমার রাগ এগরতাও ইন্দ্রি 10গো আছে গো। কোনটা? কর্মেন্দ্রি লতা কৌমার বাল্য পৌগণ্ড কৈশোর যুবা। এটা আমার রাগর কর্মেন্দ্রি। জ্ঞানেন্দ্রিতে শান্ত দাস্য সখ্য বাৎসল্য মধুর। তে মন্থর বলতে কোন ইন্দ্রিয় হমার? কোন ইন্দ্রিয় কামে লাগেরগা? বারো, আজিকা যে মন্থর বুলিয়া যে নায়িকা ও মাতিয়ার, এগর বয়সহান কতিহান অ থাইব। এ বয়স এহানাত এগর আটানি হান কিহান অইতই, মনোভাব হান কিহান অইতই। এটা ব্যাখ্যা করতে, মানে লাইন হান আখান করতে 7 মিনিট, আরাক লাইন হান ধরতে 11 মিনিট, আথান তুললা। এসাদে করিয়া উপাধি প্রাপ্ত অইলু। বাংলাদেশ সরকারে কৃত লোকগীতি, হ্যাঁ। মোরে সম্বর্ধনা দিয়া লোকগীতি সার্টিফিকেট দিল, লোকগীতি কবি। এটা পেইলু। বারো এই মোর সঙ্গীত জীবন এহানাত, গুরু সেবা এহানাত শর্টকাটে মাতিং, বিষ্ণুপ্রিয়া সমাজে মি না গেয়েছুগা গাঙ নেই, এলা না দেছুগা মালঠেপ নেই, এহানাত লমইল। মি কোনো আন্দ পাওয়া যে মি এও নাছুগা, কোনো গাঙ আহাত মি না গেছুগা, এমন গাঙ নেই। বাংলাদেশ, ত্রিপুরা, বারো আসাম। মণিপুরর জিরিবাম এটাত হাব্বিত সকলো গুরু কৃপায় প্রশংসা পেইলু। এটা অনেক, এর ভিতরে অনেক প্রশংসা, অনেক সম্বর্ধনা আছে। লগে এটা আসামও। হ্যাঁ। লগে আসাম। আসাম। আসামতে মি আছে আর নাই। আসামতে কলকাতা পর্যন্ত গেছুগা নাই মি এলা দেনাত। কলকাতা পর্যন্ত গেছুগা, রাধাকুণ্ডত গাইলুগা। এটা নাকি মানে স্পেন পর্যন্ত গেছুগা গো, এটালো। আনতে, এতা হাবি মাতিয়া কিতা করতে, যেতা পানারতা মানু আগই যেতা পানা থকর, ঔতা মোরে ভগবানে অতিরিক্ত দেসেগো, অতিরিক্ত দেসে। মি আরতা চানা পানারতা নেই ভগবানরাং, এ বিদ্যাহান সম্বন্ধে, এবাকা চাউরিতা জনগণরাং, মোর সমাজর ইয়ং জেনারেশন যেতা আহিতারা, এতারাং মোরতা দুই একটা কথা, দুহান কথা মাতানি হেইচা করানি, উপদেশ দেনাহান নাগই। মি তানুরে উপদেশ দেনার পাত্র নাগই। তনে তানুরাং এই সমাজ সম্বন্ধে, রাগ সম্বন্ধে, তানুরাং হেইচা খানি করতৌ, পরে করতৌ। তোরান পরে জাগাতি। হায়, ওজারে মি বিনম্র অনুরোধ করিয়া প্রকাশ করানি মনাউরি। আমার এরে কমল শোর পডকাস্ট শো এহার উদ্দেশ্যহান অইলতাই আমার ইয়াং জেনারেশন যেতা উঠে আইতারা শৌ, তানুরে আমার সমাজর বিষয়ে হারপুয়ানি। কিয়া বুললে ওজা, আজি ওজা অইলতাই জ্বলন্ত উদাহরণহান যে মানু আগই ইশালপা করিয়া কতিহান নাং কামা পারের, রূপাতে আছে, ওজার বিষয়ে হারপাসি, ওজার ঘর বাড়ি যেগই দেখেসি হারপাহি। রূপাহান অইলতাই অন্য সাবজেক্টিভ ম্যাটারহান, ঔতা অইলতাই ম্যাটেরিয়ালিস্টিক য়ারি, ঔতা অন্য য়ারি। কিন্তু ওজাই যে এরে সম্মান পাসত, এরে বিদ্যাহান, এহান আমি হাইলাইট করানি মনিয়ার, এহান আমি আমার ইয়াং জেনারেশনে দেখুয়ানি মনিয়ার ওজা। কিয়া বুললেতে, আজি আমার সমাজে, যুব সমাজে এরে বিদ্যাহানর প্রতি ঔ চেষ্টা নাও দেখিয়ার। অহার পরিণতি অদূর ভবিষ্যতে ওজার দেখি ইশালপা আমি নাও পেইতাঙাই। হানতে আমার প্রচেষ্টাহান, আমার ইচ্ছাহান যে এরে ওজার বিদ্যাহান যাতে আমার জেনারেশন এহানে উঠে আইতারা শৌ এতাই হিকানি, করানি, আরো আমার সমাজহানরে আরতাউ ঙাল করানি, ওজা। সো, অহানর কা বুলিয়া ওজা মোরাং বহুত কোয়েশ্চেন আছে, বহুত প্রশ্ন আছে। ঔতার আগে মি ওজারাং হারপানি মনাউরি যে ওজার জন্মস্থানহান কুম্পেইত, বাল্য জীবন কিসাদে তি অতিবাহিত করেছত? হায়, মাতিং। মি কথা মাতাই তো এলাহান দেনাই নুঙি পাউরিগো নাই। তে মোর জন্মস্থান, মোর ঠিকানাহান, মি এলাহানলো মাতিং এনে। হাই দে ওজা। বাংলাদেশর ভানুগাছে জরম অসুগো দীনচন্দ্র মোহন এগো। এহান মাততে আমার এলাহার লগে দাগ আগো থার নাই। অগো চিঠি অগো হমিলে কঙানা ইতই সাত চুনা ইতই বুলে খালকরৌরি। ওজা, আমার ব্যাকগ্রাউন্ডে আছে ডাকুলা বীরেন গিরক, তা তোরে সাহায্য করতে হবে। বাংলাদেশর ভানুগাছ জরম অসুগো দীনচন্দ্র মোহন এগো। বাবা মোর ক্ষীর সিং ডাকুলায় ওজাগো, মোর ইমার নাং মাগো দীনচন্দ্র মোহন এগো। 1938 শতাব্দীর মা আষাঢ়র দ্বিতীয় দিবসে সাকল সেলর দিনে বাসুদেব গণে বিপ্রবর্ণ বৃশ্চিক রাশি গো দীনচন্দ্র মোহন এগো। আমার রুহি বৃত্তি এহান ধরিয়া থসুগো অগ্নেই ইশালপা শৌগো। আজি এরে ফামে খানি প্রকাশ করতে হাবির বর মাগুরি এগো। দীনচন্দ্র মোহন এগো মোর জীবনী শৌ এহান। মি এ সঙ্গীত চর্চাহান, আমার এলার চর্চাহান, এলা বুলিয়াও নাগই। আমার যে কীর্তন আহান করিয়ার শ্রাদ্ধ কর্মর পালা এতার, আমারতা গরে মালঠেপগো। গান তো সবাই গায়, বুবাইও গান গায়। হারপেয়া থইও। চটরা নোয়াচা ও এলা দেরগো, করি এলা দেরগো। গান সবাই গায়। কিন্তু গাইতে পারলে গান। এলা দেনা ঔহান কঠোর সাধনা লাগে। বারো সাধনার উপরর জিনিসহান কুংহান? গুরু কৃপা। সংস্কৃতে মাতের গুরু কৃপা হি কেবলম। কৃষ্ণ কৃপা। দ্বিয়হানি যোগ অনা লাগের। বারো আরাকৌ আহান থার পূর্বজন্মর সংস্কার খানি থানি লাগের। পূর্বজন্মর সুকৃতি খানি থানা, যে জনসেবা করতারা গিরি গিথানি অতা, শুধু এলা বুলিয়া নাগই, জনসেবা করতারা গিরি গিথানি অতা, পূর্ব সংস্কার খানি থানি লাগের। বারো গুরু কৃপা, কৃষ্ণ কৃপা, দ্বিয়হানি। তে মি কনাকে এলা তামকরলু সময় ঔহান। গুরু রাখলু। হানতে গুরু রাখাত গেলেগা লেঙ্কার লগে আমি পিশাচ বুলিয়ার, বাংলায় পিসন্ডি বুলতারা তাই। ওতা পাতা দুহান এক করিয়া থার, ওতালো পালা হংকরিয়া, বাজা কোলা হংকরিয়া, ওতালো খেললু আমি। তাল বারো এলা দেউয়া। মোর কনাক বাল্য জীবনে। স্কুল তামপরাত দাদাই বরার আমারতা স্কুলও বাগিয়া একা জগৎ হাতে স্কুল কমও হিল নাই। মালঠেপত স্কুল ক্লাস করলাং। তে স্কুলে ভর্তি করেইলগা প্রথম শ্রেণীত। সপ্তাহ 10 দিন, 15 দিন গেলগা আরো আমার স্যার ওই মাতের মোর বেয়ক দাদা। এগোরে মানে প্রথমে থইয়া কিতা করতেই দ্বিতীয়ত ভর্তি করে, কাকরে দেবি লিখ বুলে। এগো মেহনত না লাগবো। বুলিয়াতে প্রথম হমিতেগাই দ্বিতীয় শ্রেণীত ভর্তি অইলু। এর পরবর্তী বছরে দ্বিতীয় শ্রেণী উন্নত ইয়া তৃতীয় শ্রেণীত কাহানি নাই। হ্যাঁ, ও বছর ঔহান আগে প্রাইমারিত আছিলতা প্রথম, দ্বিতীয়, তৃতীয়। চতুর্থহান প্রাইমারিত নেয়ছিলতা হে। ও বছর ঔহান চতুর্থ শ্রেণীহান প্রাইমারিত দিলাতা সরকারে। এবারে মাস্টার ওই মাতা হুদ্দাই মে দ্বিতীয় শ্রেণীর ক্লাস করিসু করে। মোরাংতে নামাতিয়া দাদারাং মাতা গো তৃতীয় থুয়ে কিতা করতাম, চতুর্থ ছাত্র নেই, তারে কাকরে বেলিক। ওই সারা জীবনে 2 বছর স্কুল করেসুগো মি। তৃতীয়, চতুর্থ। মুখস্থ আনতে মাকমুসাইল নম্বর গনাই। কিন্তু লেখানিতে না জানুরি। বারো, ও সময় ইংলিশ নেই নাই। ইংলিশ সুভান না পাউরি। লেখাই না জানুরি। অঙ্ক করাই নোয়ারুরি। বারো বাংলাতে অসুবিধা নেই। রেকর্ড ইয়া যাউরিগা। আনতে এহারলো কাল এহানি গেলগা। গিয়াতে এলা তামপরানি। মোর বেয়ক জেঠা ওই নাতে। আলুগো লিতর গামছা আনর কা বুলিয়া খুঁজতে আনর কা বুলিয়া এলা তামপরতে না মোর লগে দর্জি করিয়া। বুলিয়া যে দর্জিত নিল, এতে মনহান না বহে। গাঙে রাখল আন, রাস আন, কীর্তন আন, শ্রাদ্ধ আইলে বেলিয়া তাপতে আবর উড়িগা। ওকে। নোয়ারলো সরানি। নোয়ারিয়া এলা তামপরাত হমিলুগা। গাঙর ওজা, বক্সাল ওজা বুলিয়া। ও ওজা ওরাং 5 বছর। সেন্দাহাত দেউরিগা, 9, 10টা, 11টা আলুয়া হরি। সময়হানাত ওজার বয়স কতি আছিল? মোরতা 15ত্ত আরম্ভ করেসুগো। ওকে। মোর 15 বছরেত্ত মি গান শিখাত আরম্ভ করেসু। আনতে 15 বছরেত্ত 20 বছর পর্যন্ত ওজা ওরাং থাইলুতা। বক্সাল বুলতারা ওজা ওরাং। এরপরেও অন্য ওজা লোকরেও যাউরিগা। যে এলা রামসিং ওজা এলা জানা তি মোর লগে আইয়ে বুলিয়া নিলগা। তার খলপাও করলু। কিন্তু মেইন ওজা হতে বক্সাল ওজা। 5 বছর ফাইল বক্সাল ওজা ইতি এখন বাহিরে নিকুল যাগা। কুরাংতে ইতা, তোর মনপুত ওজা ওরাং যাগা। বুললো থাকতে, গরে না বাগিয়া সরদে নিকুলিয়া, ত্রিপুরার বেতছড়া। বেতছড়াত বসন্ত ওজা বুলিয়া ওজা আগো আইতা। নাং হুনে থাইবাই। ওজা ওরাং হমেইলুয়া। নিয়াম হিন পেলু। লেইরার খম থেংপাও 13হান কেস কৈলাসহরে আটেরতা। ও তোর 13হান কেসর গাটনি গাঠের ওরাংতে খানারতা আয়া থাং, মিরুজি করিয়া খোয়ানি। নিয়াম হিন পেয়া 1.5 বছর আন থাইলু আন, যারে নরে মোর বইয়েকে আয়া নিয়া পড়লোগা। আর মো আইতই নাই বুলিয়া নিয়া পড়লোগা। ঘরে গিয়া মনহান না বহের। বারো ইমে পটকন নিকুললু। পটকন নিকুলিয়া গেলু, তা পাথারকান্দি, রাজারগাঁও, রাজকুমার, কালাস নাইগাঁওর রাঙ্গিয়া, মূর্খ কাত করলুগা। গেছুগা তাতে, কার্তিক মাসে। ওজা ও ঘরে নেই, এলা দেনাত গেছেগা। বাসিয়া থাইলু, পরের দিনে আহিল। আইলে মানু না দেখেছু নাই। দেখলু আরো, ওজা ওর একটা গুণ। চন্দ্রমোহন বুলিয়া ডাকলো আরি। কিন্তু মোর নাঙহান চন্দ্রমোহন নাগই, চন্দ্রকুমার। ঔ দিনে মোর ওজাগই চন্দ্রমোহন বুলিয়া ডাকেছিল, নাঙ অহানলো আরি চন্দ্রমোহন অতা। আগে তোর নাঙহান চন্দ্রকুমার আছিলগো? চন্দ্রকুমার। দিন অহান মোর ওজাগই চন্দ্রমোহন বুলিয়া ডাকহান দেহিলতা। অতে চন্দ্রমোহন ওই অনে বিশ্বজগতে গেলগা আর কি, মোর নাঙহান মাঙুল। মন ওই মোর গুরুদেব ওই ভানা পিয়া নাঙহান দেশে পাউরি। এহানে স্বীকৃতি হইতই বুলিয়া। ওজার নাঙহান তোর দেশে, তোর কাগজপত্রই চন্দ্রকুমার বুলিয়া লেখা আছিলতা? হ্যাঁ, ইয়ার মি দেখবে নাই। হায়। জেলাশৌর সার্টিফিকেটে চন্দ্রকুমার। মুনিশৌর সার্টিফিকেটে মরাং নাকরা চন্দ্রমোহন অনে দিয়া আছে। দেখি সার্টিফিকেট অমেল। মাস্টর টাইমে চন্দ্রমোহনে হুনতারা নাই। জেলাশৌর সময় হতে মি নিজে চাইয়া করুইলু নাই। তেই সার্টিফিকেটে চন্দ্রকুমার, মুনিশৌর সার্টিফিকেটে চন্দ্রমোহন। এ মোহন এর পিছেকার হত গেলগাতা। ইয়ারহান হুনিস। হানতে, ওতা বে দীঘল করিয়া কিতা করতাম। এ নাঙ এহানাত, থাইলু হানাত। অপরূপ ওজাগো। পরের দিনে মাতের বাবা, তিতে 20 বছরে হমাসেগা। তিতে মুঙেদে আহাই না করে। তোমার ভানুগাছে প্রতাপগড়েতে মুং পিছ আছেগো। দিক বন্ধ আছে। ঘরে যাগা। ঘরে গিয়া চৈত্রর বিসর্জনা, পূজার বিসর্জনা নিয়ে আহি যাগা। তি আইতে তি হার না পারতাই। তোমার ঘরগর বাঙাদে মান্ডবর কাদা অনাত পহুরি আগা আছে ঘর পার অগত গামাই রাখছে বাদ গুরু আগা বাদে লগে দৌড়ি আছে তোরে থেপ করে আছে। মোর ওজা গিরকে মারলতা। ওজা ওই মাতেরতা? মাতেরতা। তি আহিতে দৌড়ি আসলো তোরে গুরুগই খেপ করেছে। তি কিন্তু না মানিয়া দৌড়ি আসলা লইয়া আসত। যাগা। বুলিয়াতে ঘরে পূজা, চৈত্র পূজা বিসর্জন আমি মন বাসিয়া থাইলুগা। চৈত্র পূজা বিসর্জন আমি চুরতকো গেলুগা ও, গেলুগা ও দে 11 বছর। মি ঘরে যোগাযোগ নেই। ওই সময় মোর সংক্ষিপ্তভাবে মাতুরিতা। মোর গুরুদেব ওই বাগা দিল। অপরূপ কাম আকহান করেছু, তা মি না মাতিয়া নার, মাতানিও লাজর কথা। মি গুরুদেবর মহিলার গাত সেং করেছুগো হে মি। লোকমুখে হুনলুতা, মণিপুরে গিয়া অজালকে লেট্রিন পরিষ্কার করে বিদ্যানো আইছি বুলিয়া হুনুরি। মিও এহান করিং বুলিয়া মোর অজার পিসাত সরাহার পারগো। আগেতে এবাকার তা নাগই নাই। গাতগো করিয়া বাহা দুগো তিনগো দি অতার গজে বইয়া করলাং তা নাই। তে বরনহান বলেতে পোকে সবকো বুঝতারা। বাহা গিদে ইতা কাইতারা। লেপুইলু, লেপুইয়া রাতি 12টার পরে জোনাকহান হবাসে, দোকানেত্ত সাবন 4 আনার সাবন চিলা আনিয়া থুইয়া, কোদাল সৎ জোগাড় করিয়া, রাতি 12টার পরে উঠিয়া, ময়লাতা হাবি খুলিয়া, সরাহানদে বেলিয়া, সরাত্ত পানি সিয়া, গাত পরিষ্কার করা চাষিয়া, নোয়া বাহা তিনগো পারিয়া, রাতিহান ফুইলগা, এ মেহনত এহান করতে। আইয়া মুরে গারে সাবন হলো হিনিয়া, ফামাত পড়তেগা, জিক জ্বলিয়া তাপহান। ও ময়লার গেছ ওই। হানতে পয়লা উঠিয়া লেট্রিনে দাঁড়া ও এগার মামাক ও চিনি বুলিয়া। এগোই গিয়াতে বিকার হানতে, হ্যাঁ, এনতে কুঙগই করলাহান। দাপ খালন, না মাঙুয়া দাপ খালো আছে। আয়াতে অগ মোর এগার মামাক, বনগরে গিদেই গিদেই বুলিয়া ডাহের আমি হুনুরি। কিয়া অপরূপ আহান চেইহা। এহান দৌয়েনা মানুয়ে করেসি এহান। চেইহা বুলিয়াতে এগরে নিয়া দেখাইলগা। মি হারপাউরি ফামাত থাইয়া। এগই বারো ধাপ্পালো আইলি বুড়ি এগই। সেনা, সেনা বুলিয়া মোর গুরুদেবরে চেলিরি। কিয়া বুললো আর কি। চেইহা, কিগো চেইতুগা বুলে। আই তরা করে উঠ। পুতকরে আনিয়া দে, এহান কুঙগই করলা হায়। থতা দিবা দেসে মরে গাই। চুপ, এহান মানুরাং নামাতিও। কুঙগ যেগইও করকা, এহান মানুরাং নামাতিও। বুলিয়া মোর রুমগত হমিল। হমিয়াছে জিক জ্বলেসু তাপহান। লগে লগে ডাক্তারগো আনুইল। আনিয়া হজক টজক করিয়া তাপহান বালাইলু। এতা জানিয়া করে উতা নাগই, হার নাপিয়া গুরু সেবা করে উতা। তে 11 বছর ফাইল, মোরে ঘরে যাগা বুলের, মি আনাই নাকরুরি। কে নাকরুরিতা? 11 বছর না পুরেছে আকে হানাত, তি ঘরে যাগা। কে নাকরুরিতা? মি যে জিনিসহান পানার কাজে আসু, অহান নাপিয়াতে মি কুরাং ঘরে যিতৌগাতা। এর ভিতরে তিনোহালে মঙ্গল জাউ বুলিয়া নুঙিপা আগ আছিলগো। অগই গুরু কীর্তন প্রত্যেক বছর করেরগো। অগর কীর্তন আর রামসিংহ ওজা আছি, লীল ওজা আছি, মোর এই গুরুদেব আছি, হাব্বি এলাই তারাহান। বছর অন্তে গিরক অই মাতে এতা। এবং সেনা, এম তাহাতে তোমার পৌরু আকতা নিকুললা নাই, অতারে দেবীক তুমি জিরেই। বুলে থাকতে, মোর গুরুদেব মাতে, মোর চন্দ্রমোহনরে বরিস বুলে এতা না। ওই প্রথম মি গান গাইতৌ দিনহান। মোর চন্দ্রমোহনরে বরিস, বরিতৌ। তে বাকি সালপা তাতে মোর বয়স নাই। এতাই না দেসি, এতাই না দেই না, তা কোন একশো আমার লগে কি এলাই তুই তা। বার্তন না করে বেরলো। কর্মর দিন বিয়ানে মোর গুরুদেবে আগে, এই, তোরে তিনোহালে বার্তন দিলা তা। কিতার বার্তন? গুরু কীর্তনে এলা নাই বার্তন না দেসি। হ্যাঁ, হা বুলে মে, কাতালুরি লাংফেই আউন রিসো গই। আগেতে রিস্কাও নেই, আটিয়া নাই। প্রায় 3 কিলোমিটার, এহান আটিয়া গেছেগা, মোর গুরুদেব। মামা, তিতে চন্দ্রমোহনে কিয়া বার্তন না দে হত্তা? হাই বাকি তাই না করে তারা কোনা গেছে বুলিয়া। তানুরাং তো জিংকরে ইতে গিয়া বার্তন দে মোরাং। বুলে তে বার্তন আলো আছে। আহিয়া, হিনাগা বুললো আর কি। মি বার্তন আলো আইলু হিনাগা, যেগই তাই আমার নাইয়া। বুলিয়া, তাও হিনিয়া, মিও হিনিয়া। নাগা মকসে আলো মোর এগাই পাল্টই আহান করলো, নিসিং অইয়া আসু। নুংসিবা থালি আহান দিয়ে গিয়া বাটিয়া খেইলাং। খেয়া মোরে সিং কইয়া গিয়া এলা দিলুগা। প্রথম এলা আরম্ভ করলো দিনহান। কিসায়া দিলু হান নেই, মন্দও হান নেই, ভালোও জানি না, আমি গাইলু। ঘরে আহিয়া, অপিত ইমাই চা দিল আর বইয়া মাতে, বাবা, মোর কথা এহান হুন। তি ঘরে যাগা, এপে থাইয়া নাং ভবনি নোয়ারতেই। তি ঘরে গেলেগা, মি মাতুরি নাই, তোরে ঘরেত্ত হিঙ্গালা প্রতাপর কাছাড়র মানে, তোরে ঘরেত্ত ডাকিয়া আনতাই আগো হে। তি যাগা, এপে থাইয়া তি নাঙহান ভবনি নোয়ারতেই। এ আদেশ এহান পেয়া গেলুগা, পরবর্তী বছরে দাহানিও করলা। আনতে মোর এলার জীবনহান এহারলো গেছে আগো। মোর গুরু কৃপাহান, মি না জানো তা মোরে কতিয়ান বানা পাসে হান। বলে নি এলা দেবিল আগো নাই। দে তা দে বুলিয়া। অপি মাতাতি যাগা ঘরে, এপি the নাং ভবনি নোয়ারতেই, হিঙ্গালা প্রতাপগড় কাছাড়র মানুয়ে তোরে ঘরেত্ত ডাকিয়া আনতাই আগো যাগা। গুরু কৃপা হি কেবলং বুলি তাহান, এপাকার জেনারেশন এহান, এরে বিদ্যাহান করি, কুঙগই মারতে রূপা ধন টাকা পয়সা নেই বুলিয়া। এরে হারলো, শৌ দুগো হায়ার লেভেলে পাকরইলু। আগো বা রেঞ্জারগো, আগো বড় ডাক্তারগো। বি বারো কেয়ার লইলু। ঘর দুয়ার ডাঙর চাকরি এখন করেছুগো মি। ঘর দুয়ার, মেলা আর পয়সা ন। করতে পারলে আছে, কিন্তু তি হুদ্দা চেষ্টা করিয়া নাইতই। গুরু কৃপা থানি লাগে। গুরু কৃপা নাই আছে। এর ভিতরত আর এক চমৎকার এরি সোহান দিয়া, 2 বছর আগের কথা হান। মিতে কঠোর ধ্যান করু, এবাকাও মি ধ্যান করুরিগো। মোরে যেবাকা মহাসভাত উপাধি দিলা দিন হেন। আঙ্করলাতা মোরে। ওজা, এলা তা কতিয়ান তামকরলেতা, বুলেইলাতা। মি তামকরেছুতা, মি তামকরেছু বুলিয়া মনে নার, মি মাতেছিলুতা। গরু সেবা করছু, গরু কিয়া যাতায়াত করে উতা, এলা এবাকা তামকরুরিগো বুলু তানা মি। এই বয়সে মি হবে তামকরুরিগো এলা। মি ও সময় ওতা এলা তামকরানিহান নাবে, গরু সেবা করেছু, যাতায়াত করে, এলাতে এবাকা তামকরুরিগো। কারণহান, এরে আমার রাগ রাগিনী এতা পরে জিঙ্গা। এতা কুরাংতো আহিলতা? কুরাংতো কিতাই আহিলতা? মাত। হাই, এতা আমি ওজা টটারতাঙাই। হ্যাঁ। এরে টপিক এগো আমি টটারতাঙাই ডিটেইলসে। হ্যাঁ। ওতার আগে ওজারাং মোর বিনম্রভাবে কোয়েশ্চন আহান থাইতইহান। ওজারাংতো যেতা তি এলা হিকেছত। গিরকর ওজাই তোরে যেতা এলা হিকা দেছে, ওতার মধ্যে তোর মনহানাত লাগানির মতো হাবিত্ত হবা নুংসি এলা আহান তি আমার দর্শকরে যদি হুনাতে পারর। ওজাই বাগা দেছে ওতা? হাই। আমার ঠারর হবা এলা আহান। ও, আমার ঠারেতে মোর ওজাই মোরে না বাগা দেছে। ওকে। আমার ঠারে মোর ওজাই না বাগা দেছে। বাংলা তামকরিয়া আছুগো মি। আমার ঠারে হানতে। কোনদিনতো আরম্ভ করেছো, ইয়ারি সময় দিতু। দে, ওজা। আমার ঘোড়ামারাত মালসের সেঙ্কাহানাত পচা ওজাই, গদই ওজাই আহেছিলাতা এলা দেনাত। হানতে আমারেও বার্তন করেছি। মি, লক্ষীন ওজা, গোপীচাঁদ ওজা তিনগি। আইয়াও আমার ঠারলো আরম্ভ করলা। বসি ওতা বসি। আমি তো না জানি নাই আমার ঠার। কমিয়ান লমনির আকহাত না লমইয়া। চুপ, আমি না উঠেছি এলাত। বাংলাদেশর তিনগি। বামনর ঘরে চা পিতেগা, এই পচা ওজাগই ব্রজকুমার মোরে মাতলতা, চন্দ্রমোহন, আমার ঠার এহান খানি চেষ্টা করিস, মোরাং আইস, মি দিতৌ। বুললতা না। মোরতা মুরগত লাগিল, দাদা চুমসে চেষ্টা করতৌ। তবে, এরে এহান ফাল্গুনহান নাই। আর আমি কার্তিকে মি তোর লগে আমার ঠারর এলা দিতৌ, কাকালিয়াত গামছাহান বাদিয়া থাইস বুলে বেললু মিও। কাকালিয়াত গামছাহান বাদিয়া রেডি অইয়া থাইস, আগামী কার্তিক মাসে তোর লগে মি এলা দিতৌ আমার ঠারর। সে খুব মুখিয়ান দিল। লাখলু নাই। অত লাখলু গো। লাখলু। লাগিয়া আগা মাথা নেই। ও তাঞ্জা আগত তাই হান মারলো এক মাস পরে হালালির লুটুমার প্রতাপী বুজন হতে মুখে স্বর্গর মুঙে কীর্তন করলো গো। নাঙহান সিংহ রাইতা। কীর্তন করলো গো। থাক, মি মাতং। ওগই কীর্তন আহান করলো তা। ওগই বার্তন করলো তা মোরে। এলা দানাত গেছুগা আনাত। হে চন্দ্রমোহন, অমুক তারিখে মোর কীর্তনহানে, তিয়ে বসাই গোস্থান আমার লালো যাবো হে। নিতাই মাস্তর ওজা? না, না, না। যোগেশ্বর? বুজনগো হে। মরিল। স্বর্গর মুঙে। তাও ইশালপাগো? মানে, না। সরি, গিরকও ইশালপাগো? হেলগো হবা, ও গাঙর নেতাগিরি করলো গো। নীলমণি সিং। থাক, নাং আমিও নাপাউরি। ওগই মাতলা, পচা ওজা গই তি আমার ঠারর গোস্থ দিতা উতা হে। অত তারিখে মোর কীর্তনহান বার্তন লই। না উলানি কিসাদে। লইয়াতে গরে গিয়া চেষ্টা করে এলা, গোস্থর এলা খানো নোয়ারুরি। তে চেষ্টা করিয়া নার। তে তোর পিহি ওগরাম বাদে কিয়ান করতু, বার্তন লইয়া হব লুগা। এবার না গেলেগা, এমনে হেটেং বেটেং করে, তা হাই ওগো আল্লাঙ্গা দে ডরপিয়া নাহিল বুলতাই। না পানি গিয়া অপমান খেয়ে থাকতে না দিগা। না জিতু আবু হে। মোরতা গুরু আছে। গুরু আছে। গিয়াতে হমেই লাঙ্গা তাই। কীর্তন হাত। ওহানে পালান। 7টাত, 6টাত ফোন মাইকত মারলা। গোস্বার সালবা হিনেইগা, 7টার আরম্ভ করতা হে। আমি হমিতে হমিতে 7:30, 8টা বাজিলগা। ও হাত তো হমি লাংতা টাইমে। আমার ঠারে লাদানাত। মোর ভরসা হানতে কিয়ান, ব্রজকুমার ওজা আগর জেরতাগো, মোর ওজার ওজাগো। তে এলার ছন্দতে সামঞ্জস্য আন থার নাই। যে আন দিলে আমি খুম করে পারতৌ। ওহান মোরে গুরুয়ে কৃপা করেছে, যেতাও দেখ, খুম করতৌ। বুলিয়াতে হমিয়াতে ঠেং অইলাং। লাগছে। লাগছে। হানতে ওজাগো 12 খুরুম নিকুলিল, কিয়া নিকুলিল আর মাতাই নাকরের। 12 হমিলগা। রাজেন তোমার, দাদা তোমার তা বিনগ নাই, রাজেন দা। আচ্ছা, বনমালী দা আছে কিতা কিতি। কতগই বামুনর পিছত বইছি অতাই। দুইতে কিনো ফুলদান আহান গাঠিয়া থোয়া, এতা কারে দিতাং বুলিয়া। দেনার মানুগো নাপেইতারা। পূর্ণমাসী ওজাগই ওহান দেখিয়া, তে এরা দুইতে কিনো ফুল আকদান বাঁধিয়াতে মোরে পিদা দেবে লগা আহিয়া। কিন্তু মোর এলা আহান না দেসেগো, তার এলা দিনান চলুরিগো। মোরে পিদা ইল আসাংতে, রাজেন দা আছে, হা দিদি হানতে কিয়ান করলেহান? আমি কারাং দিও, মনার আইতা তুমিও দেইগা চন্দ্রনা, বিচার মি করতৌ। বুলে হেতা না। তে থেঙসে তা 7টা, 7:30 থেঙসিও নাই। 2টা বাজিল। বৈষ্ণব, আরো চুরুক দিলা, বৈষ্ণব উঠা নোয়ারতারা। বৈষ্ণবে ভাত খাওয়া যাওয়া নাকরতারা। সিংহ দুগই লাগেসি পারা। দিন নোয়ারকার কীর্তন আর গোষ্ঠহান। কীর্তন মাপুগই সাম্বা সাগই আইয়া, পয়সা আজা ওরে কীর্তন মাপুগই ধরলো, মোরে সাম্বা আছে, তেনাম হমিতাও নাই, বিয়ান্ত হমাস ওতা ফলমূল আনি খাবলি, আসুলিয়া নিকালিয়া মানু উঠিলা। ওহান ফার্স্ট মি আমার সার আরম্ভ করে, নিজর এলা তা খানো, তার এলালো। হানতে, এর পরিণতি আনি মাতিং। হিনপিয়াতে মাধবর বারাদে বাহার খাটি বাতা আনাই, বেগ মরুয়া দিয়া ঘুমা বরসুগা। বাতও না হাসু। তে পূর্ণমাসী ওজাগই, মোরে বিচারি দিয়ান আছে। তে মোর বড়ুয়ারে বিশগাঁও সৌগ সূর্য কিশোর। কই তোর যাতে, ওর পেট গুঞ্জাছে। থকাইয়া উঠিল, উঠ, উঠ। জিগা, ঘরে জিগা হাত। বুলান্তে, বাহে, মুহি, দহিনা উঠ, দহিনা না, ঘরে আইয়া দহিনা করতে হাত। ঘরে আইয়া দহিনা করতে, মি তোর দহিনা আনি তো হাত। নিল গাতা না। নিয়া, আমার তেইর বেয়ক জনার মামা, তার জিলক আছিল, ঘরে ঘরে পানি তিন আন তপ্তা দিয়া ঘরে হিনা দে। বুলে তেই বাজারে গিয়া লাসো আনলো গা। সবাই নানো হিজিয়া খাউয়া ঘুমা। তেই মে রুম আগত ঘুমা আহিলাম। হজাগ ইলু অনাত, হজাগ ইলে তা বললো তাই পূর্ণমাসী ওজাগই। তা চমৎকার ইয়ারি হে। গিরি গিথানি আচানক ইয়ারি, হজাগ ইলু, কানার কানা বুললো পইলাই। কানার কানা, না দেহর থাং, তি অভিনয় করতে ভুল অভিনয় করর তা কিয়া? বুললো আর কি। হাকিয়ান ভুল অভিনয় করর তা। কৃষ্ণই বাঁশিগো কিসারে রহারগো অন্তি না দেহর থাং ছবিত, এসাদে করে অভিনয় করলে তা কিয়া? কৃষ্ণই তো এসারে রহর এসারে। যে কানো থাং বুললো আর কি। আর তাতে কিতা? উচ্চারণ তিনহান ভুল করলে। অমুক, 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 অমুক দেখাইল আর কি। পূর্ণমাসী উস্তাদে, উস্তাদেও হারপেস। হানতে উচ্চারণ তিনহান ভুল করেছু। বা অভিনয়ে ভুল করেছু, এতে ফুল দিদাতে কিয়া বিদায় দিতা, হ্যাঁ। পয়সাও উচ্চারণ তিনহান ভুল করেছে। তা মাস্টার মানু উচ্চারণ তাও ভুল করলো। কিন্তু অভিনয় ভুল না করেছে, তি ভুল করলে। তবে তোমরা তো লেকচারার নয়, তোমরা তো গায়ক। গায়ক হিসাবে তোরে মি ফুল দিদান পিদাইলো যায়। গায়ক তে মি কিয়ান করলো থাং। তি তোরতা এলা বুলিয়া না থইছত আজিকার কীর্তন এহাত। তার এলার ভিতরে হমিয়া, তার এলাহান লইয়া থরগা পথ তি লড়গ নাই। তা থরগা পথ তি খানি উর্ধে লড়। সুর ছন্দ গো। তি থরগা পথ তা তার তোরান ধরে নরে খানি তলে থাকে। এই কারণে তি প্রাইজহান পেইলে তাহে। গায়কের বাহাদুরি তোরাং পেইলাং তাহে। এতা গুরু কৃপা এতা। তে এবাকার শৌ, এতারে আমি অনুরোধ করুরিতা, যে কোনো মোর শৌ এতারে মাতুরিহান, বীজ আগো পাথরত বেললে, হুকানা হাত বেললে অঙ্কুরিত নার, মাটিহান খানি নরম করিয়া বেলাইলে তো অঙ্কুরিত, অঙ্কুরিত ইতে গেলেগা, ও বীজ ওই কিহান করের তা প্রথম, তা জিংতা আনার পদু আগে অঙ্করের। তলেদে মারাগো আগদের। গজে আগে না যারগা। তলেদে তার মূল কাণ্ড দিয়া বেললো করি গজেদে নিকুলের তাই। তে আমার এতারেও শৌরে মাতুরিতা উপলব্ধি করো যে বীজ এগই পইলা তো কিসারে নিকুলিয়া আহের। নিজে জিংতা আনার পথহান হংকরিয়া নিকুলের। আনতে আমার সঙ্গীত জগত এহান সুর নাগই স্বরহে। আমার মণিপুরী সঙ্গীত এতা স্বর। হানতে এতা সুরে পরিণত করলে নুংসিনার। কেতিয়া চুনার হবা অর নুংসিনার। অর্থাৎ এহার পরিণতি বাগাদিন স্বরে অশ্রু ঝরায়, সুরে আনন্দ বাড়ায়। তে মণিপুরী সঙ্গীত দেনা হাজা বাড়াইতা, স্বরহান চুমনা লাগতই। সুর দ্বারা অইতো নাই। সুরগ নদিলে মাত কিহান মাতানি। স্বর মানে ওয়ার্ড ওতা। হ্যাঁ, হ্যাঁ। স্বর, ওয়ার্ড বলতে অ আ হ্রস্ব ই দীর্ঘ উ ওতা ওতা নাই, কিন্তু স্বর বলতে তে নিংসার স্বর এহানও স্বরহান নাই। তো স্বরবর্ণর স্বর তাও স্বর নাই। তে নিংসার স্বরহানে স্বরবর্ণর স্বরহানে যোগ করানি। এহার নাঙহান স্বরহান। হানতে আমার রাগ এগো সুর নাগই স্বর। তুমি সুরে গাইলে মণিপুরী সঙ্গীতহান মাল নাইতই। তে গানার ফাম আছে, রাগগ সুরে গানা নাকরের। সুর এগরে অলঙ্কৃত, স্বর এগরে অলঙ্কৃত করলে সুর হই। আমিও করিয়ার, কিসাদে? অ, আ, হ্রস্ব ই দীর্ঘ ই, হ্রস্ব উ দীর্ঘ উ, হ্রস্ব ই। অ, হুদ্দা ওয়ার্ডগ নাই, অক্ষরগ নাই। এগরে অলঙ্কৃত, ও, ও, বুলতে অলঙ্কার অইল নাই। হ্যাঁ? এগরে অলঙ্কার করে গা পারর। কিন্তু, ওরে, গাছ যারে পইলাকা জিংতা নার শিকড়গ তলেদে দেয়া নাই, ওগতে না হুলিও। মোর আহে তারে মাতুরিহান। বীজ ওগই তলেদে মারাগো পইলান জিংতা নার গাছ দেহে নাই। ওগো না হুলিও, ওগো হুললেতে এলাহান জিংতা নাইতই, মরতই। দিদিনেও গা নুৱারবাই মরিয়া যিতইগা। মরতই। দেখ, তার প্রমাণ যে ওজাগই যে এলাহান ব্যক্ত করেছে, প্রকাশ করেছে, ওগই লেখকও অচেনা নাছে, মানে স্বর্গত লাগিয়া দেহে নাই। ওজাগর অনুসরণ নিওগা। অনুসরণ নিলেগা যেন কনাক শৌ তুমি এহানরে হাজেই কিন্তু গুড়িগ না ফক করিও। তো ওজা গিরক এহান মাতানি মনারহান যে ওজারেল যেতা আসি, ওতাই যেতা এলা দিয়া গেছিগা, হ্যাঁ। ওতারে যদি কোনোগই মডার্নাইজেশন করানি মনেইতারা, হ্যাঁ। করো। গিটার আনো দেনি মনাসো, দেই। কর। সুরগ ঠিক থইয়া। ওরে মাতুরিহান ওরহান। সুর ছন্দগ। ওজাগই এলা আহানাত কোন সুরগন কোন স্বরহান বহাসে। ওগরে মাতুরিতা বীজ এগর অঙ্কুরর মূল কাণ্ডগ। ওগ হুলে বেলেতে এলা এহানর ছন্দগ যদি তুমি বিকৃতি কররাই, মরতই, মরতই, দিদিন জিংতা নাইব। আচ্ছা, তুমি এর সুর ছন্দগর ভিতরে আধুনিক স্টাইলে এসরাজ, গিটার, কিতা কিতি এতা হাবি বরেই। তবে তোমারে মি কথা আহানতে মাতিং বাবা মনে থইও, কনাক জেনারেশনহান। আমার তারি না বুলিয়া গায়ার এগো। হারমোনিয়ামগই উচ্চারণ করে নোয়ারে, গিটারে কোনো যন্ত্র, আধুনিক যন্ত্রই উচ্চারণ করে নোয়ারে তাই। কুংগই পারের তা, তুমি খেয়াল করিও। তিন তারর বীণাহানে উচ্চারণ করের তাহে। আর কোনো যন্ত্র আমার তারি না এগো উচ্চারণ করে নোয়ারে। এক তিন তারর বীণাহান বুলিয়া আছে নাই, ওহানে কিন্তু আমার তারি না বুলিয়া দিয়ার নাই, এগো উচ্চারণ করে পারের, অন্য যন্ত্রই নোয়ারের তাহে। নোয়ারানির বিশেষ কারণ আছে। স্কেলহান বহুত হাই অয়া। হ্যাঁ। স্কেলহান বহুত হাই আছে আরো, না কিহান? কিহান মাতরতা? এরে সুর এতার আমার এরে রাগা এতার স্কেল অহান। স্কেল ওতার নিয়াম হাই আছে বুলিয়া। হাইও যারগা, লোতেও থার। কথাহান ইহান, এর উচ্চারণহান আহে নাই। মি তোরে দেখা, হুনুয়াইং খানিক পারা। আমার রাগ এগো। তা, আ, রি, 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 তাও, নাও, তাও, নাও। বাবা, সে খুব করে খেয়াল করিও। রি, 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 রি। বারো সেন করে মাতিং। মি কিসাদে মাতুরিহান খেয়াল করিয়া, মারা কোকো, কিসাদে মাতানিহান। তা, আ, রি, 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 তাও, নাও, তাও, নাও। মাতানিহান খেয়াল করিও বাবা সিরাই। এহান কিসারে এরে স্বরবর্ণ সপ্তস্বর উচ্চারণ করিয়ার তাহে। অ, আ, হ্রস্ব ই, দীর্ঘ ঈ, হ্রস্ব উ, দীর্ঘ ঊ, হ্রস্ব ঋ। তা, আ, অ, আ। ঋ, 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 হ্রস্ব ই। এই ঋ বুলিয়ারগা হানা দীর্ঘ ঈ। তাও, নাও, তাও, হ্রস্ব উ, নাও, দীর্ঘ ঊ, ঋ, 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 ঋ। এরে সপ্তস্বরে আমাদের রাগ। এহান হাব্বি হারপেয়া থইও। তবে এহাত প্রশ্ন আসতে পারে, স্বরবর্ণের সপ্তস্বর যদি মণিপুরী রাগে অইয়া থার, অগতে কিয়া নামাতেরতা? আসতে পারে, হ্যাঁ। অগ নামাতানির কারণ আছে। এতা এবাকা আবিষ্কার করেরতা নাগই। দৌয়ে করেরতা হে। দৌয়ে করেরতা। আগে দৌয়ে করেসি সময়ত, বাংলা অক্ষর এতা বিন্যাস করতে অগ নেই। অহানরে মাততারা চর্যাপদ বাংলা বুলেরতা হে। বাবা, সে খেয়াল করিয়া হুনিও কথা। এর ও বাংলা অহানরে বেশি না খানি প্রায় করেসি আনে। অহানরে মাততারা চর্যাপদ বাংলা। ও চর্যাপদ অ নেই। আকারহান গেছেগা। সে কারণে তা, আ বুলিয়ারতা। এতার উৎপত্তি স্থান আছে। কুম্পিত আছে, স্থান আছে, ওতা আমি বিস্তার করিয়া মাতানি এবাকা নার। ওজা, এরে যেহানি মূল্যবান তথ্য এহানি দিলে হানি অইলতাই, আমার যেতা অলরেডি ইশালপা অয়া আসি, বা এলা হিকতারা ঔতারকা বুলিয়া। ঔতারকা মাতুরিয়া। ঔতারকা বুলিয়া, মি হারপেইলু কথা। হানতে আমার প্রচেষ্টাহান আরতাও নুয়া নুয়া ইশালপা উঠে আহানি। হানতে নুয়া নুয়া ইশালপা উঠে আহিলে ওজাগিরকর এবাকা পেয়া যেহানি struggle, life struggle অহান মাতলে, অহানিত বহুত কঠিন যাত্রা আহান অসে। হানতে কোনোগো যদি হিকানি মনেইতারা তোর এরে যাত্রা এহান হুনিয়া ডর পেইতাই। হানতে তানুর মাইন্ডে কোয়েশ্চন আহান আহিতে পারে, কোয়েশ্চন আহান অইলতাই, যদি শৌ আগো ইশালপা আগো অনি মনার, কিতা বুললে আজিকালি যে কোর্স ডিউরেশন এহান হারপানি মনেইতারা। ডিউরেশন মানে কতিহান সময় লাগতই। নিয়াম কঠিন আছে। হায়। হানতে কতিহান সময় লাগতই ওজা, শৌ আগো যদি নুয়া করে ইশালপা আগো অনি মনার। সংক্ষিপ্তভাবে তি অনা তি মাতানি লাগে, মি মাতে দিং। হায়। ডক্টর কালীপ্রসাদর বেয়ক যোগেন্দ্র এই গুয়াহাটিত চাকরি করলগো। মি খানাপাড়াত না মালেগাঁওত এলা দেনাত আহুতা। তার সময় চাকরিত আছেগো। বেগ আগত পালার ফুতি বরিয়া আহেসে, মি চন্দন পিদুরি অহাত আহিয়াতে। ওজা, মি কিতা বারা কথা আহান মাতং বুলি আহিলু তাহে বুলে। কিহান? মণিপুরর সঞ্জতা কিতাই আজিকালিকার ওজা লোকে বিকৃতি করি আধুনিক করে বেললাতা। হারপানি মনারতা, মানুরাং দোষ নাদি মরাং মি করেসু আনে বুলু তানা তারে। আধুনিক করেসু আন মিহে। কিয়া করলে তা ওজা? হ্যাঁ। তি এবাকা আজি এরে বেগত কথা না থস তান দেখুরি। তি 8, 9, 10 বা বিএ দিলেগা অন পর্যন্ত তি পালা থমিতে চিন্তা ভাবনা না করেছিলে। রিটায়ার্ডর সময়হান আহিল আর মি দিনহান কিসারে কাটাই দৌতা বুলিয়া, এলাখানি হিকিং বুলিয়া, লাস্টে আইয়া তে পালা থমাত আইয়তা নাই। তে আইলে থাকতে তোর গাঙত আর ইশালপা নেই। তি খালি হাত দের বুলিয়া, আমার ইমার সরাতে আনতি এলা দিয়া দে। নৌ তাম্পর হতে করে। নৌ তাম্পর হতে দিয়া দে। না, যে সারেও দে মেতি আকসারে দিলে আমি হাই বুলতাঙাই। বুললাম, তোর কাজে বুলি আমি আধুনিক করে উঠতে হে বুলু তা না। তি এগোই না তাম্পর এলা দিয়া পারবে তা বুলিয়া। এই আর ইয়ান হুন। তারে মাতলুতা হুন। তুমি এবাকা তোমার মেমোরি থমা এটা রেডিওর এলা, সিনেমার এলা। ওতার আভাস আহান না থাইলে তি নোয়ারতেই। ওতার লগে সামঞ্জস্য থনা লাগতই। কিয়া বুলতে, মি এলাহান আখার পইলাকা অকরগো মাতিং গো, তোর তাতে নাই নাই বুলে বছর আহান লাগতই অক দিতে। হুন। বুলে নেনাহান। তোর তা বছর আহান লাগতই। আচ্ছা, বছর আহান লাগলে তি এলা দিতেই তা, নাও দিতেই নাই। তোমার কা বুলিয়া, মি নতুন নতুন পদ্ধতি নিকালা হইতে। কিসাদে করে ওজা নিকাললে তা? ও, হানো হুনুই তো হুনুইলু। এরে হুন বাবা। আগেতে কলকাতাত ভজনীয় সঙ্গীত 5টার সময় দিলাতা। আগেতে টিভি নেই, রেডিও শুনলাং, দুই বেন রেডিও সৌগো আছিল। যেই 5টা, 4:30 বাজিল বুলে মি কলকাতাত ধরলু। ভজনীয়লা। ওহানাত, ভজনীয়লা দেরতা কলকাতার গায়ক আগই। আমি তোমায় ওই নামের ভিখারি, আমি তোমায় ওই নামের ভিখারি, গৌর হরি। এত মোর মেমোরিত হমিলগা আহিয়া। ওহানর মে তৎক্ষণাৎ আমার ঠারাং করলুতা। কিহানতে করলু? কালার প্রেমে মরাত পড়লু আজি। কালার প্রেমে মরাত পড়লু আজি, হে হো মাঝি। কালার প্রেমে মরাত পড়লু আজি। প্রেম করানি বুলিয়া পিসানা খাল করিয়া চুচর জিয়ে পুরিয়া মারের আজি, হে হো মাঝি। কালার প্রেমে মরাত পড়লু আজি। সত্য যুগে প্রেমরাঠি ত্রেতা যুগে ডেমার মাঝি, দ্বাপরেতে দিল ফুলর কুড়ি। ফুল সাধসে হো মাঝি, ফল না ধরের আজি। প্রেমর ফুলে ভ্রমরানে অছি, হে হো মাঝি। কালার প্রেমে মরাত পড়লু আজি। প্রেমর ফুলর গোথান লয়া মলয়া আহের বুলিয়া পাত্র না পার ত্রিভুবনে আজি। হো মাঝি, বিসারেয়া পেইল মোরে, নাকে দেহ মেরি অন্তরে, ফুলর গদে বিদার মোরে জাঠি, হে হো মাঝি। কালার প্রেমে মরাত পড়লু আজি। দুঃখ নাংপির দুঃখ দেয়া, চন্দ্রদাসে কাদিয়া কাদিয়া মাতের, চোরাল প্রেমে ক্যাকা অইলে রাজি। হে রাধে, কালার লগে প্রেমে করানি, টেইপাঙে হপনে দেহানি, প্রেমর বাদন বাদলো তোরে আজি, হে হো মাঝি। কালার প্রেমে মরাত পড়লু আজি। বাবা শ্রী সুর এগো কিন্তু আমার মণিপুরীগো নাগই। বাঙালিরাংতো আনার সুখ। মোরগতে কিসাদে করলো তা, করানির ট্যাকটিস আমি তোমারে হুনুই। অরি দিলে, তার সাথে দিলে, এ বাংলায় দিল বুলতাই। না, না, না। আমার মণিপুরী সঙ্গীতে সুর এগো আনিঙ্গা বুললে, কম্পন করুয়ানি লাগের। কম্পন করুইলে মণিপুরী সুরগো অইতইতা। মি করুরিয়ান হুনিও। প্রেম করানি মনে পিসানা খালকরিয়া, ইয়া বুলুতে। এগো বাংলায় না মাতইগো। পিসানা খালকরিয়া, চুচর দিয়ে পুরিয়া মারের আজি, আজি। এ মণিপুরীগো মিললা। আহা, চুচর দিয়ে পুরিয়া মারের আজি, হে হমাজি। সত্য যুগে প্রেমরাথি ও ভজন সঙ্গীত এগো না মাতিছে, হারপেয়ো। মি এগো বলিলতা মণিপুরী সঙ্গীতহান করলুতা। ঠিক তদ্রূপ হবা সুর ছন্দ আগো পেইলে, আমারগো করো, আমারগো করতে বপ মেহনত না লাগে, খানি পারা কম্পন করুয়ো, মণিপুরী সুরগো অইতই। বাপ রে বাপ। আর আকৌ আহান হুনো বাবা সিরাই। মি কুরাং কুরাংতো সুর এতা আনেসুগাহান। এতা তোমার শিক্ষণীয় কথা হে। তুমিও পারতারাই এরে য়ারি আহান হারপিলে। সৌরে মাতুরিতা। এবাকা তামকররে সৌ এতারে। মোর খুলা বেয়কর বিয়া নগরে। আরাক কাদাত আরাক বিয়া আহান, লহং আহান। বেন্ড পার্টি আনিসে তা দিও পারো। তে মোর হৌরক গাছি, মি অহান বিয়া না করেসু, মোর হৌরকর গরগ নাগই অগো। হানতে তানুর উঠানে পার্টি দিও আহান, আমার আদমপুরি আকতা ব্রাহ্মণবাড়িয়া। কম্পিটিশন বাজনা বারানি অকরলাতা। দিতারালা হানতে কিহান? গলার হার খুলে নে ও গো ললিতে, এলাহান দিতারাতা। মোহনবাসীও আক্রম দের, কর্ণাটকও আক্রম দের, ওতাইও মোহনবাসীও আক্রম দের, অপরূপ এলা আর সুর সন্ততা নিকালা আনতারাতা। বিয়াহান পাহুরিয়া গেলুগা। বিয়াহান পাহুরিয়া গিয়া খুব করে উনি ওই সময়ত 12 দুগুণে 24 গো। 2 টেকি 24হান দিয়া আইলু। আকি করে, আকি করে। আবার গাও। বারো সেন করে গাও ইলু। আর এখন 2 টেকি 2 টেকি আর 24হান দা দিয়া আবার গাও। জিনিস মোর মেমোরিত বরিম বুলিয়া। হানতে তিন ঘুরুম গাউয়া মোর মুরগত হমিল সুরগো। হমিল তাই বিয়াহানাত আয়া বাবারে মাতলো, "বাবা, গর বেলিয়া আইছি নাই।" মি কিয়া বুলিঙ্গা করে? জাগা জাগা বুললো তা না। বিয়াহানাত হবে কইনা ওই বুলিরি। গরে আইয়া বাবা সিরাই মোর রুমর দরজাহান লক করলু। লক করিয়া এরে এলা সুর এগো, এগো মণিপুরীগো করার লেপইলুতা। গলার হার খুলে নে এগো মোর মণিপুরীগো করতৌ বুলিয়া। ও ললিতে আশা দিয়া নাহি কুঞ্জেতে মোর নাথ বিনে ঠই গো এরা দিতৌ, ঠই গো এরা দিতৌ, ও গাধ ও মুরাতে আশা দিয়া নাহি কুঞ্জেতে। হুনরাইতা বাবা সিরাই, কুম্পেইত মি হেক করুরি হন। ওই বাঙালি সুরগো, আমারগো করুরিতা মি, আমার খলিক কম্পন করুয়া করুয়া। আশা দিয়া নাহি কুঞ্জেতে মি মইলে না পুরিও যমুনা না বাহেও। ও মাঝি, তোমার যারে বাধিয়া থয় সখী, বাধিয়া থয় সখী দেবগা তাও। কৃষ্ণইতে হো মাঝি দেবগা তাও। কৃষ্ণইতে আশা দিয়া নাহি কুঞ্জেতে। এরে এহান বাবা সিরাই, জিনিস অহানরে হবা ছন্দগ নাই। গলার হার খুলে নেও ললিতে, এগো ভারত বাংলাদেশ সুর এগই কম্পন করুইলগো। ঔ সময়ত এ সুর এগই ছিলে আমারগো করে উঠা। ধরা না মানুহে মাতে নোয়ারতারা যে গলার হারগো বুলিয়া। কিয়া কম্পন করুইল আনতে। তুমিও হবা সুর ছন্দ আগো। অগর গুড়িও কিন্তু না মাংকরিও। অর্থাৎ অঙ্কুরগো না বাগিয়া, অগরে তুমি বেয়াপা আগো, ইমা এগরে, কইনা এগরে, হাজিল মাই হবা ইরিগো নাই। যত হাজিতে তত হবা ইতই। মাটি এহানরে যত লেপতে তত হবা ইতই। আমার এলা এহানো হাজেই জরগ না মাংকরিয়া হাজেই জরগ ঠিক থইয়া। অহাইলে আরো শোনা হইতই। এবাকার আধুনিক জগতর যন্ত্র নিকুলে অতাত বরেই ছন্দগ না মাংকরিও। ছন্দগত বরেই। আনতে মোর এলাতে ছন্দ মাংকরে হো নাই। মাংকরেসো, মি না গুজুরৌরি বদনাম হইতারাই বুলিয়া, অনেক এলা তুমি ক্যাসেট করে মোর ছন্দ মাংকরে হতা হে। বেঞ্চুত বরাসো, বেঞ্চুত বরিতে আধার পাথার করেসো, এমন এলা আহান মাংকরেসো, ওহান মোরতা দুঃখ লাগের। তবে এলা অহানর প্রতিবাদ মি না করিয়া মোর দেশর শৌয়ে করে বেলাসি নেটে। পিছে তুমি ওহান অপরাধ স্বীকার করলাই মি হারপাউরি। কিয়া বুলতে, মোর এলাতা তুমি যখন ক্যাসেট করানি হাজা পারাই, আধুনিক করানি হাজা পারাই, কেনে বা আধুনিক জগৎহান এবাকা ডিজিটাল জগৎহান। মোর নম্বর পৃথিবীহান হাব্বিরাং আছে। ওজা তোর এলাহান, মি আধুনিক করানি হাজা পারি কিসারে কিসারে করতু। আধুনিকর স্টাইল অনি মাতে নোয়ারি মি, কিন্তু জরগ মাংকরিস, বারো শব্দ হুন, শব্দ পরিবর্তন না করিস। শব্দ পরিবর্তন করলে এলার অর্থ বিনাশ অর, রাইট। বারো বিশেষজ্ঞ ভুল লেখছে বুলতাই। এরে রাহুলে, রবির পুতক, মোর এলাহান ক্যাসেট করে এতা এতা। ক্যাসেট করতেগা হবা কই এলা অর সালে তার ক্যাসেট বাংলাদেশ পেয়া গেছেগা। তে মোরে হুনুইলাতা। হুনতে পইলাই বাবারে বাবা, রবি তোর পুতকে মোরে মার্ডার করেছে বুললো আর কি। হা কাকা, মামা কিতা হইয়া? জানে মার্ডার। এরে এলাহান বিশেষজ্ঞ হুনলে মণিপুরী গায়ক উনি চন্দ্রমোহন সিংহ, হে তো ভুল লেখছে। তিনি তো লোকগীতি কবি, তা কিয়া ভুল লেখতইতা? হা কিতা করিয়া থাং? দর তালামি এলাহান হুনুয়াং। কোকিল কুলে ব্রজে জনম অইতো, কোকিল কুলে ব্রজে জনম অইতো, নাম সল করতো। কোকিল কুলে ব্রজে জরম অইতো। মোর কুকুসরে রাধারানীর নুংসিনারে তিল করিয়া এলার মাহি দিত, নাম সল করত। কোকিল কুলে ব্রজে জরম অইতো। এলাহান হাব্বিহান হুনো বাবা সেরাই। রাধা কৃষ্ণ একাসনে নিভৃত নিকুঞ্জ বনে তোমার দেঙে বয়া নিরজনে। হ্রস্ব উ উচ্চারণ করিয়া উঠো বুলতৌ নুংশি করিয়া মধুর স্বরে প্রেম জাগা দিতৌ, নামসল করতৌ কোকিল কুলে ব্রজে জরম অইতৌ। কোকিল কুলে ব্রজে জরম অইতৌ, নামসল করতৌ কোকিল কুলে ব্রজে জরম অইতৌ। রাধা কৃষ্ণ শয়নে নিভৃত নিকুঞ্জ বনে তোমার দেঙে বয়া নিরজনে। অমি ধরিয়া পঞ্চম স্বর, উঠো বুলতৌ রায় কিশোর। নুংশি স্বরে নিকা জাগা দিতৌ, নামসল করতৌ কোকিল কুলে ব্রজে জরম অইতৌ। দীনচন্দ্রর এ ভাবনা। দীনচন্দ্রর এ ভাবনা। পক্ষী কুলে জরম অনা, না করতৌ মি শ্রী বৃন্দাবন বিনা। প্রভু মোরে পাহিয়াও করে দে, কিন্তু বৃন্দাবনে জরম অয়। না করতৌ মি শ্রী বৃন্দাবন বিনা। জরম অইতৌ বৃন্দাবনে, না রহিতৌ যুগল বিনে। বৃন্দাবনে যদিও কোকিলগ অয়া জরম অউরিগা, না রহেম, কিসাদে রখতৌ। জরম অইতৌ বৃন্দাবনে, না রহিতৌ যুগল বিনে, অইলে যুগল কুহু কুহু বুলতৌ, নামসল করতৌ। হে প্রাণ গোবিন্দ, মোরে পক্ষী কুলেও দেগা, মি ইয়া করতৌ, কিন্তু বৃন্দাবন ছাড়া রাখ পাইত না। বৃন্দাবনে জরম অইলেও মি না রখতৌ, তি যুগল নাসত মাহি, তি যুগল অইতে মি রখতৌ। এরে এলাহান রাউলে কেসেট করতে, ঔরে পয়লা মাতলুতা, হুনেই গিরি বাবা আসিলাই। কোকিল কুলে ব্রজে জরম অইতৌ, মোর কুহু স্বরে রাধা রানীর নুংশি নারে। মি মাতে উতাই কুহু কুহু স্বরে। তা মাতে তা রাউলে কুহু কুহু সুরে। সুরে বুলতে এদের সম্পূর্ণ বিরোধী। কিসাদে বিরোধী হুনো। কোকিল তো সুরে গায় না স্বরে গায়, পঞ্চম স্বর। কোকিলগই রহে তা পঞ্চম স্বরে। তো এহান রে, তুমি যদি সুরে বুললেতে, বিশেষজ্ঞই হুনলেই, ইনি লোকগীতি কবি ভুল লেখছে। ভুল লেখছে। আতে মোরে জাঠিগো না বিদিও, যদি এলা এতা তুমি আলি পেইলে মোর এলা নাও দিও, ভানা নুংসি পেয়া মোর এলা এতা দেনাহান থকিলে, বাবা সিরাই মোর হেইচাহান, মোবাইল আখরুম। এলাহান, ওটা মি গানা মনাউরি, মি আখরুম দিং হুন। বুলে মোরে হুনুইয়া, ভুল শুদ্ধহান মিছিল, হবাসে গা বুলতো, এর উপরে তি হুনা রূপা লাগা দে, মোর আপত্তি নেই। হুনা রূপা লাগা দে। আনতে, আর আকো এলাহান বিকৃতি করেছি, হুনো তুমি বাবা সিরাই, এতা হাব্বি তুমি হার না পাতে, হাব্বিতে নেট না সারাই নাই। বিকৃতি করেছি এলাহান। ওহান কিন্তু এবাকার জগত এহাত ভারত, বাংলাদেশ উকেইতা করের এলাহান। ওহান ওরে বিকৃতি করেছিতা শৌ এতাই। হানতে, কুঞ্জ বনে আজি থাম্পাল সাদোসে, রাঙিলা নীলোয়া রঙে কুঞ্জ গঙালোসে, কুঞ্জ বনে ভ্রমরা। গুন গুন গুন, গুন গুন গুন, গুন গুন রয়ে কুঞ্জ বনে। আজি থাম্পাল সাদোসে, রাঙিলা নীলোয়া রঙে কুঞ্জ গঙালোসে, কুঞ্জ বনে। আসাং পাত মালে সুইনলতাই বেড়াছে, আসাং পাত মালে আসাং পাত মালে সুইনলতাই বেড়াছে, মাধব মাধবী রূপে অনঙ্গ লাজ পাছে। মাধব মাধবী রূপে অনঙ্গ লাজ পাছে। ও ভ্রমরা। গুন গুন গুন, গুন গুন গুন, গুন গুন রয়ে কুঞ্জ বনে। আজি থাম্পাল সাদোসে, রাঙিলা নীলোয়া রঙে কুঞ্জ গঙালোসে, কুঞ্জ বনে। চরণ মধুরাশায় পালে পালে ভ্রমরায়, চরণ মধুর আশায় চরণ মধুর আশায় পালে পালে ভ্রমরায়, বুলে বুলে চরণে কিরাতিকি মাদানে, বুলে বুলে চরণে কিরাতিকি মাদানে। কুঞ্জ বনে আজি থাম্পাল সাদোসে, রাঙিলা নীলোয়া রঙে কুঞ্জ গঙালোছে, কুঞ্জ বনে। ধন্য ব্রজর মাটি, ধন্য ব্রজর গোপী। ব্রজ বৃন্দাবনর মাটি ওহান, মাটিহান নাগই বাবা সিরাই, হুনাহান। এহানরে ধন্য ব্রজর মাটি, ধন্য ব্রজর গোপী। ও ব্রজর মাটি আর ব্রজ গোপীতা জরমসিয়তা ধন্য ধন্য। ধন্য ব্রজর মাটি, ধন্য ব্রজর গোপী, ধন্য ব্রজ ধামর উরি উপার হাবি। শুধু তারা ধন্য নয়, বৃক্ষলতা, লতা পাতা সব ধন্য। ধন্য ব্রজ ধাম উরি উপার হাবি। ওরে ভ্রমরা। গুন গুন গুন, গুন গুন গুন, গুন গুন রয়ে কুঞ্জ বনে। আজি থাম্পাল সাদোসে, রাঙিলা নীলোয়া রঙে কুঞ্জ গঙালোছে, কুঞ্জ বনে। দেগর রূপর ইথাকে বাড়ি দিল চেইরাকে। ইথাকে হারপেইলে নাই বাবা। যেবাকা পানি আনা ঢেউগো লড়ের, ঢেউ আগই ঢেউ আগই পারি দের, ইথাকগো বুলরাংতা আমি। আজি রাধাকৃষ্ণ দেগি রূপ অহানি, উজ্জ্বলতা অহানে বাড়ি দের, দেগর রূপ অহানে বাড়ি দের। দেগর রূপর ইথাকে বাড়ি দিল চেইরাকে, রূপর ঢেউর বাড়ি খেয়া চন্দ্রদাসে বিপাকে। রাধাকৃষ্ণ নির্মল প্রেম এহানে বাড়ি দিয়া দীনচন্দ্র বিপাকে বড় পড়লুগা। বাবা সে হাবিরে মাতুরি, এরে সূক্ষ্ম চেইও, ভ্রমর আগই কিসাদে রোহান মি সন্দর্ভত মাতলুহান খেয়াল তুমি না মাতরাই। মি হুনুরি তুমি এলা এহান দিতে। ভ্রমরা গুন, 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 উন। এগো মাতে নোয়ারো, এতা কিতা তুমি? ভ্রমরা গুন, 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 গুন। ভ্রমর আগই যেসাদে গুন গুন করে, তিম তোর সরফা মালো নিকালা। তোর তাতে নারগো হবা হত নাই বাবা, কঙালা হত। আরাকৌ কঙালা কর। আরাকৌ মশলা বরা হবা কর। তে বিকৃতিতে না করিও। এরে এলা এতা কিসারে দেনা হন তোমারে হুনুয়াউরিতা। মিতে বাবা কোনদিন প্রভু নেরগা। ডাক দিল মোর গিরিধরে। নিয়াম দিন থানি নাই তৈ মোরে। এ জানাত পড়লু বেলিয়া তোমারে। জানার লগে জোরাত করি হাবিরে। মি কিন্তু হেইচা করুরি তাই, তোমারে এহান করেই বুলি আমি দাবি না করুরি বাবা সিরাই। তোমারে দাবি করিয়া মাতানির মতো পাত্রগো নাগই মি। জিনিস এহানরে সাথে করলে হবাই তো ওই বুলিয়া, যেহানি হারপাসো নি, তোমার আমি হেইচা করুরি তাই। তোমারে মি উপদেশ নাও দেউরি, ঠিক না সবইও, মনে কিছু না নিওগা। হেইচা করুরি, জিনিস এহানরে মোলায়েম করো, হাই ভামনা যেইগা। কিত্তাও নেই এহানে। ফর্মুলা আহান হারপেইলে অঙ্ক চাপ্টার আহান ফর্মুলা খালো কররাইতা হে তুমি। আচ্ছা, এলা আর ফর্মুলা হারপেইলে আর 50হান এলা দিয়া পারতেইতা হে। এহান হারপেয়া থইও। ফর্মুলা আহান হিকো। ওজা, তোর এরে হবা এলা এতা হুনিয়া বহুত হবা লাগিল। আরতাও আছে, কিন্তু সময়র সংকীর্ণর বাবে আজিকার এরে খণ্ডহান এহানাত লম করলাং। দ্বিতীয় খণ্ডে আরতাও রাগ রাগিনীর বিষয়ে টটারতাঙাই ওজা। বারো আমার নুয়া জেনারেশনর তারে কিসাদে আমি এলাতা হিকুয়ানি, এহার বিষয়েও মি ওজা গিরকরাং হারপানি মনেইতৌ। হানতে গিরিগিথানি আজিকার এপিসোড এহান আমি এহানাত লম করিক। দ্বিতীয় খণ্ডে আমি আরতাও হবা হবাতালো আহিয়ার, অহারকা বুলি আমি ওয়েট করে দিক, আরো এরে পডকাস্ট এহান হাব্বির লগে শেয়ার করে দিক, আরো গুরুজনারে মি হমা দিয়া আজিকার পডকাস্ট এহানাতেই লম করে দিক।